ও আমার হাবিব, আপনে আপনার উম্মত, আমার বন্দা বান্দি অকলরে কইয়া দেউক্কা, তারা জুলুম করতে করতে, অন্যায় করতে করতে, গুনা করতে করতে, নফসর উপরে তারা জুলুম করিলাইছে, অন্যায় করিলাইছে, নাফরমানি করিলাইছে, এত বড় গুনা করছে, এর বাদেও আমি আল্লার দরবার তনে যেন তারা নিরাশ অইয়া না যায়। হাবিব আমার, আপনার উম্মতরে জানাইয়া দেউক্কা, আমার বন্দা বান্দি অকলরে কইয়া দেউক্কা, আমি আল্লার দরবার তনে তারা হরিয়া যাউক না, আমি আল্লার দরবারো তারা বুক পুরা আশা লইয়া থাকউক, আমি আল্লার গেছে তারা ক্ষমা চাইলাউক, আমি আল্লার দরবারো তারা মাফ চাইলাউক। যত বড় গুনা লইয়া আমি আল্লার গেছে মাফ চাইলেও, আমি আল্লাহ রাব্বুল আলামিন গাফুরুর রহিম নামর খাতিরে তারারে মাফ করিয়া দিমু। ধুলির ধরা বেহেশতে আজ জয় করিল, দিল রে লাজ। আজকে খুশির ঢল নেমেছে, আজকে খুশির ঢল নেমেছে ধূসর সাহারায়। আমার বাবার শরীর এমন খারাপ অওয়া শুরু অইছে, বাবার শরীরর মাঝে কঠিন জ্বর আইছে, তাপ আইছে, এত কঠিন অবস্থা অইছে, বাবার শরীরটা খালি সময় সময় খারাপ অইতেই আছে। যাইতাম আল্লার বাড়ি, মরুভূমির ময়দানো বাপরে লইয়া যে বিপদো পড়লাম, আল্লাহ না জানি আমার বাবার কি হয়। চেষ্টা করা শুরু করলাম, বাবার মাথাত পানি দিলাম, বাবার মাথাত পাট্টি দিয়া চাইলাম যে আমার বাবারে একটু আরাম দিতাম। গলাত ছুরি লাগার আগ পর্যন্ত হে বয়স ঠিক আছে, কুনু রকম চামড়া তুলিয়া আনলে চাচা গরু অইযায়। মুরব্বি অকলে আশা করি বুঝিলছইন কথাখান। ঠিক আছে নি বাবা? আমরার সমাজে ইলা ব্যবসা আছে নি? আছে। আস্তা দোকানর মাঝে সাইনবোর্ড লাগাইল, এখানে খাঁটি খাসির গোস্ত পাওয়া যায়। তার বাপর ঘরর 100টার মাঝে একটাও খাসি নাই, সবটি ফাটি আর বুড়া ছাগল জবো করি। সম্মানিত হাজিরিন, আপনে এক নম্বরে ফরজ এবাদতি ঠিক রাখতে অইবো, দুই নম্বরে হালাল রুটি খাইতে অইবো। অউ দুইটা জিনিস যুদি ঠিক রাখিয়া আপনে দুরুদ শরীফর আমল বা নেক কুনু আমল করইন, তে ই আমলে আপনারে দুনিয়াইতো ফায়দা দিবো, হাশরর ময়দানো ফায়দা দিবো। অতা নিয়ামতর স্মরণ করতো, দুঃখজনক অইলেও সত্য, যে আল্লায় আশরাফুল মখলুকাত মানবকুলো আমরারে জন্ম দিয়া গোটা সৃষ্টি জগতর সবতা আমরার লাগি আল্লায় দিছইন। সুবহানাল্লাহ। আপনে একটা জিনিসরে প্রশ্ন করউক্কা বুলে, "তুমি কিতার লাগি আইছো?" গাছপালা, বৃক্ষলতা, পশু পাখি, আগুন, পানি, বাতাস, সবতা আল্লায় মানুষর লাগি দিছে। আল্লাহ আমরার বিদেশি অকলরে মায়া করো। আমরার যত দেশো যত বিদেশি আমরার দেশি আছইন আল্লাহ, আমরার মুসাফির ভাইয়াইন্তরে তুমার কুদরতর হাওলা করলাম। ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلل فلا هادي له. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن سيدنا ونبينا وحبيبنا وشفيعنا ورسولنا ومولانا محمدا عبده ورسوله، صلى الله عليه وسلم تسليما كثيرا كثيرا. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. وأما بنعمة ربك فحدث. وقال تعالى: وإذ يرفع إبراهيم القواعد من البيت وإسماعيل ربنا تقبل منا إنك أنت السميع صدق الله العظيم. وقال تعالى في شأن حبيبه مخبرا وآمرا: إن الله وملائكته يصلون على النبي، يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. মহব্বতে দুরূদ শরীফ পড়উক্কা, اللهم صل على سيدنا. আর নাইলে আমার গাড়িত আছে, ড্রাইভার। وعلى آل سيدنا محمد. দুরূদ শরীফ পড়ইন জানো, কারণ দুরূদ শরীফে মানুষর জীবনরে বদলায়। দুরূদ শরীফে মানুষর মরা দিলরে জিন্দা করে। সুবহানাল্লাহ। দুরূদ শরীফে মানুষর লগে দয়াল নবীজির দিদার নসিব করায়। দুরূদ শরীফর উসিলায় মউতর ঘাটো মানুষর ইমান নসিব অয়। বড় করি কউক্কা সুবহানাল্লাহ। দুরূদ শরীফে মানুষর জীবন বদলায় কিলা বুলে, যুদি কুনু মানুষ গুরবতির হালতো গরিবিত থাকে, আর আল্লাহর গুলামে যুদি ফরজ এবাদতির বাদে দুরূদ শরীফ বেশি বেশি পড়ে, আল্লায় তার গরিবিরে দূর করিয়া দিলায়। আর ই বিষয়গুলা পরীক্ষিত। দুরূদ শরীফে মানুষর লগে দয়াল নবীজির দিদার নসিব করাইয়া দেয়। শাইখুল হাদিস জাকারিয়া সাবে লেখইন, কুনু মানষে যুদি ডেইলি রাত্রে ঘুমাইবার সময় অজু করিয়া আর নবীর প্রতি মহব্বত করিয়া দুরূদ শরীফ পড়ি পড়ি ঘুমাই যায়, তে বিশ্বাস রাখতে পারে একদিন না একদিন আল্লাহর হাবিবর দিদার নসিব অইবো। আপনে কোটি টেকার সম্পদ অইতে পারে আপনার, কিন্তু এমন গ্যারান্টি কেউ দিতে পারতো নায় যে দুনিয়ার কুনু সম্পদ দিয়া আপনে জাহান্নামর আগুন তনে মুক্তি পাইবার সুযোগ নাই। ইমানর হালতে নবীর কুনু উম্মতে যুদি দয়াল নবীজিরে খাবের চউখে একবার দেখিলায়, ই মানুষর লাগি দুজখর আগুন হারাম অইযায়। এরদায় দুরূদ পড়ইন যান। দুরূদ পড়তে সময় খুলুসিয়ত ভিতরে রাখইন যান, আন্তরিকতা, নবীর প্রতি মহব্বত। মাত বুঝা যার নি সাব? দুরূদ শরীফ পড়তে সময় 1 নম্বরে খুলুসিয়ত আর 2 নম্বরে সহি শুদ্ধ, শুদ্ধ করি দুরূদ পড়তে। আমরার বাজারো তো বর্তমানে সবতা খালি জুশে চলের, মাতইন না? সবতাত জুশ আইছে, জিকিরো জুশ, দুরুদো জুশ, গানো জুশ। এদিন মৌলভীবাজার এক মৌলানারে আটকাইলাম, থুড়ার লাগি বেটাগুরে ধরতাম পারছি না, গেছে। আমি গেছি, যাওয়ার বাদে আধা ঘন্টা বইছি, আধা ঘন্টার ভিতরে এক 10টা গান গাইছে। আমি গিয়া ফুলা পোস্টার আতো লইয়া কইলাম রে, দাওয়াত পাইছি ওয়াজর, পোস্টার দেখিয়ার অত ওয়াজর। হুজুরে যেন একটু আগে অত গান গাইলে, একটু আপনারা তো লগে অইয়া দেখছি খুব বাইল দিছইন। বুলে, জুশে পাইলিছিল। মাতইন না। কিতা পাইছিল? না, জুশে সব জিনিস চলে না। হাছা করি কউক্কা, আল্লার গুলামি জুশে করলে অইবো নি? একেবারে আন্তরিকতার সহিত। এর দায় নামাজর ব্যাপারে লেখছইন খুশু খুজু। দয়া করি কউক্কা চাইন শব্দগুলা। খুশু খুজু, একাগ্র চিত্তে আল্লার ইবাদতি করবা। জুরে কইন সুবহানাল্লাহ। দুরুদ শরীফ যে মানষে বেশি বেশি পড়ইন, ই মানষর ভিতরে যুদি রুহ মরি যায় বা দিল মরি যায়, যে মানুষর দিল মরি যায়, ই মানুষর নফস অইযায় নফসে আম্মারা। অর্থাৎ নফস আছে তিন জাত, এর মাঝে একটার নাম অইলো নফসে আম্মারা, যেগিয়ে খালি গুনা করতেউ চায়। মাত বুঝরাইন চাও? তখন ই মানুষ আর নেকির বায়দি আগুয়াইতো পারে না, খালি গুনা করতে চায়, খালি গুনা করতে চায়। ই নফস ইগু মরি গেছে, ই দিল ইগু মরি গেছে, বা ইগুর মাঝে জাঙ্গার পড়ি গেছে, ইগু বড় খারাপ অইগেছে। ইগুরে জিন্দা করতে অইলে আল্লার নামর তসবি দিয়া তো জিন্দা করতাউ, আর সবচেয়ে বেশি জিন্দা অয় নবীজির দুরুদ শরীফ অয়। জুরে কইন সুবহানাল্লাহ। মরা দিল জিন্দা অইযায় দুরূদ শরীফর উছিলায়। সুবহানাল্লাহ। যে মানষর আমলনামাত দুরূদ শরীফ যত বেশি অইবো, অর্থাৎ যেইন যত বেশি দুরূদ পড়বা, কবরো যাওয়ার বাদে ই মানুষ নবীজির লগে সহজে মুলাকাত, পরিচয় অইবো। নবীর লগে যুদি কেউ সহজে পরিচয় করিলায় কবরো, ইমাম কাস্তালানিয়ে কইন, যে মানুষটায় নবীরে দেখিয়া চিনিলাইবো আর নবীর পরিচয় দিলাইবো, ই মানুষ জান্নাতি অইযাইবো। মাত বুঝরানি? এরদায় যে দুরূদ শরীফ বেশি পড়বা, এইন নবীর লগে কবরো সহজে পরিচয়। যে মানষর আমলনামাত দুরূদ শরীফ যত বেশি থাকবো, হাশরর ময়দানো হাজার হাজার কুটি কুটি মানুষর মাঝে ই মানুষ আল্লার নবীজির অত কিনারাত থাকবা। এরদায় এক বাংলা শাইরে বড় সুন্দর একটা কথা কয়, আমলনামায় দুরূদ শরীফ বেশি যার, আমলনামায় দুরূদ শরীফ বেশি যার, নবীজির শাফাআত হইবে আগে তার। সুবহানাল্লাহ। যার আমলনামাত যত বেশি দুরূদ অইবো, ই মানুষ নবীর অত কান্দা ভিড়িয়া হাশরর দিন থাকবো। আর নবীর কান্দাত যে উম্মত আগুয়াইয়া থাকবো, ই উম্মতর প্রতি নবীর চউখ আগে পড়বো, ই মানুষটারে নবীজিয়ে শাফাআত করিয়া জান্নাতো পৌঁছাইয়া দিবো। এরদায় আল্লার ওয়াস্তে দুরূদ শরীফ খান পড়বা নি? মাতউক্কা, পড়বা নি? পড়লে দুইটা কাম লক্ষ্য রাখতে অইবো মনো। একটা অইলো আন্তরিকতা, চিল্লাইয়া পড়ার নাম আন্তরিকতা না, আপনে আস্তে আস্তে পড়উক্কা, তবে ধ্যানটা যেন থাকে দয়াল নবীজির প্রতি। আশা করি আমার কথা বুঝা গেছে। আপনে আস্তে আস্তে পড়উক্কা, কিন্তু মহব্বতটা থাকতো নবীর প্রতি, আর শুদ্ধ অইতো অইবো। শুদ্ধ না করিয়া যত আপনে যে করউক্কা, কুনু লাভ অইতো না। اللهم صل على سيدنا مولانا محمد وعلى آل سيدنا مولانا محمد. তৌফিক দেও গো আল্লাহ, গুনাহ হইতে বাঁচিবার, আমল করিতে দিও সুন্নত নবী মুস্তফার। اللهم صل على سيدنا مولانا محمد وعلى آل سيدنا مولانا محمد. যখনই মোর মনের মাঝে চায় গো নবীজি আপনাকে, যখনই মোর মনের মাঝে চায় গো নবীজি আপনাকে, তখনই মন উড়ে যায় গো মদিনার পাক রওজাতে। اللهم صل على سيدنا مولانا محمد وعلى آل سيدنا مولانا محمد. যেই নবীকে একবার দেখলে দুজখ হারাম হয়ে যায়। সুবহানাল্লাহ কইন না। আমার নবীরে দেখলে দুজখর আগুইন হারাম অইতো? কউক্কা ইনশাআল্লাহ, আল্লায় আমরারে কবুল করতা। ইমানর হালতো যুদি কেউ নবীজির দিদার নসিব অয়, 1 সেকেন্ডর লাগি, 1 মিনিটর লাগি যুদি আমার নবীরে কেউ স্বপ্ন যুগে দেখিলে, আল্লায় তার লাগি দুজখর আগুনরে হারাম করি দিবা। কারণ দুরূদ শরীফ এমন এক আমল, যে যারে চায় হে তারে পায়। মাতইন না। দুনিয়ার এক নিয়ম অইলো, যে যারে চায়, আমরার ভাষায় কয় না নি, কিছু পেতে হলে কিছু, হ্যাঁ? কিছু পাইতে অইলে কিছু দেওয়া লাগে। অখান আর কি দুখ লাগে। আমরার দেশর বেটাইন্তে মেসি আর নেইমার লাগি চিল্লাইছইন, অইলে ইতায় কিতা দিছইন জানি না। মাত বুঝছইন না। আমরার দেশর কতকে চিল্লাইছইন না নি মেসি আর নেইমার কইয়া, কিন্তু কিতা পাইছে জানি না। যে নবীর লাগি যুদি ইলা চিল্লাইতো তে বউততা পাইলো। সুবহানাল্লাহ কইন না। অলি আল্লাহ অকলর চ্যাপ্টারো যখন আপনে যাইবা, তখন দেখবা জগৎ বিখ্যাত অসংখ্য অলি আল্লাহ। এর মাঝে এক আল্লাহর অলির নাম অইলো হযরত শিবলি রহমতুল্লাহ আলাইহি। দয়া করি নামটা কউক্কা চাইন। হযরত শিবলি রহমতুল্লাহ আলাইহি। পৃথিবী বিখ্যাত কয়েকজন অলি আল্লাহর মধ্যে একজন অলি আল্লাহ। ই আল্লাহর অলি গেছইন একবার মক্কা শরীফো হজো। আল্লাহর ঘরর সামনে কাবা শরীফ তওয়াফ কররা। অউ সময় দেখইন এক যুবক মানুষেও তওয়াফ কররা। আর তওয়াফর সময় কিন্তু বউত জাতর দোয়া আছে। ও ভাই, আল্লাহর দে, শোনা ভাই। ও মুরব্বি বাজি, আগ্রহ সুন্দর। লড়াচড়া করি না জানো, কারণ বড় দুখ লাগে। একবার মাতিমু যাইমগি বেড়া লাগি আরো তিনবার দি। একটু মোরে সাহায্য করুক্কা। হজো গেলে আপনে দেখবা নি বিভিন্ন দোয়া আছে। মাতইন না? হজো যাওয়ার বাদে বিভিন্ন সেন্টারো, বিভিন্ন জাগাত বিভিন্ন জাত দোয়া আছে। এক এক জাগাত এক এক জাতর দোয়া আপনে পড়বা। সফা পাহাড়ো উঠার বাদে কোরআন শরীফর আয়াত পড়বা, "ইন্না সফা ওয়াল মারওয়াতা মিন শাআইরিল্লাহ।" সাই করবার সময় এক দোয়া পড়বা, তওয়াফ করতে সময় এক এক চক্করো এক এক সাইডে এক এক জাতর দোয়া পড়বা। মাতইন না? আছে। যেরা হাজি সাব আছইন, এরা জানিয়া যাইন। তো দুঃখজনক অইলেও সত্য, বেশিরভাগ আমরার দেশি হাজি অকলে ইতা জানইন না, খালি লগে বইটা ফালাইরা খালি। মাত বুঝছইন না? তো আল্লাহর বন্দায় তো দোয়া পড়লা, আল্লাহর ওলিয়ে দোয়া পড়লা, কিন্তু দেখইন এক যুবকে কুনু দোয়া না পড়িয়া খালি দুরূদ শরীফ, খালি দুরূদ শরীফ, দুরূদ শরীফ লইয়া খালি চক্কর দিরা। আল্লাহর ওলিয়ে কইলা, "রে বা যুবক, সত্যি করি কও চাইন, তুমার বাদি চাইতে তো লাগে তুমি এক আল্লাহওয়ালা। তুমি কি হজর অন্যান্য দোয়া উয়া পাও না নি? তুমি খালি দুরূদ শরীফ পড়ো দেখি সব চক্করে।" আপনে কাবা শরীফর তওয়াফ করতে আরম্ভ করবার সময় কাবা শরীফর কুনাত হজরে আসওয়াদ আছে, কাবা ঘরর লগে লাগাইল। ওবায়দি চাইয়া আপনে দুইটা আত তুলিয়া কইবা, "বিসমিল্লাহি, আল্লাহু আকবার, ওয়ালিল্লাহিল হামদ।" চুমা খাইবা। অউ চুমা খাইয়া তওয়াফ করবা, এক চক্কর দিবা, আর বারাইয়া আপনে অউ দোয়া পড়িয়া চুমা খাইবা। এক এক চক্করে আপনে এক একবার আইয়া কাবা শরীফর হজরে আসওয়াদেদি আপনে আত খাড়া করবা, দোয়া পড়বা, চুমা খাইবা। বলে, "কিতা অইবো?" নবীজিয়ে ফরমাইছইন, হজরে আসওয়াদো যে চুমা খাইলিছে, ই আল্লাহর বন্দা যেন আল্লাহর কুদরতি ডাইন আতো চুমা খাইলিছে। মাত বুঝরা নি? অটা অইলো আপনে তওয়াফ করা শুরু, আর আরেক তওয়াফ শুরু করবা। অউ এক একটা তওয়াফ শুরু করতে সময়, এক এক চক্কর দিতে সময় আপনে অউলা চুমা খাইবা। এর বাদে আছে রব্বানা যালামনা, রব্বানা আতিনা, রব্বানা গফিরলি, বিভিন্ন দোয়া আছে। ই যুবকে খালি দুরুদ, খালি দুরুদ, দুরুদ লইয়া খালি তাইন চক্কর দিতে আছইন, তওয়াফ করতে আছইন। আল্লাহর ওলি জিকাইন, "বা যুবক, তুমি দোয়া পাও না?" "হুজুর, দোয়া পাই, দোয়া পাই।" "দোয়া পাও তে কেনে তুমি দোয়া বাদ দিয়া খালি দুরুদ লইয়া দেওয়ানা অইলায়, কিতা অইছে? তুমি দোয়া পড়ো না কেনে?" আল্লাহর বন্দা ই যুবকে জবাব দেইন, "হুজুর, দোয়ার মাঝে তনে দুরুদর মাঝে যে ফজিলত, দুরুদ শরীফর মাঝে যে লাভ পাইছি, ই লাভ আমি আর দুনিয়ার কুনু আমলর মাঝে পাইছি না।" আচ্ছা, ই বিষয়টা হুনার বাদে ভিতরে একটা আগ্রহ আইবো না নি, কিতার বা এমন তুমি ফায়দা পাইলে? আল্লাহর ওলিয়ে ডাক দিয়া জিকাইন, হযরতে শিবলি রহমতুল্লাহ আলাইহি জিকাইন, "এ যুবক, সত্যি করি কও, তুমি দুরুদর মাঝে এমন মাহাত্ম্য, এমন গুরুত্ব কিতার লাগি? তুমি কি কারণে দুরুদরে এতটা লম্বা করো, এতটা মর্যাদা দিয়া, গুরুত্ব দিয়া তুমি দুরুদ পড়ো?" যুবকে কইন, "হুজুর, দুরুদর মাঝে যে নিয়ামত পাইছি, নিয়ামত আর কুনু দোয়াত পাইছি না। আল্লার ওলিয়ে কইন, "কিলা নিয়ামত পাইলায়, কানো নিয়ামত পাইলায়?" হুজুর যুদি সুযোগ দেইন, তাইলে আমার অতীতর একটা কথা কইমু। আল্লার ওলিয়ে ডাক দিয়া কইন, "এ যুবক, কিতা কইবায় তুমি কও।" যুবকে কয়, "হুজুর, গত বছর আমার বাবারে লইয়া আমি আল্লার বাড়ির উদ্দেশ্যে রওয়ানা দিছি। আমার বাড়ি ইরাক, সাদ্দাম হোসেনের দেশ। নাম হুনছইন না নি? বড় পীর আব্দুল কাদির জিলানীর দেশ। হুজুর, আমার বাবারে লইয়া আমি দূর দেশ তনে, ইরাকর জমিন তনে আমার বাবারে লইয়া আমি হজর উদ্দেশ্যে রওয়ানা দিছি। আইজ কাইলকুর জমানা নায় বাবা, যে জমানাত মানুষ আটিয়া আল্লার বাড়িত যাইতা।" যুবকে কইন, "হুজুর, মরুভূমির প্রান্তর পার অইয়া, মরুভূমির পাহাড় জঙ্গল অতিক্রম করিয়া, দিনর পর দিন, রাত্রির পর রাত্রি হাঁটতে হাঁটতে, হাঁটতে হাঁটতে, হাঁটতে এক জাগাত আইলাম, এক মরুভূমির ময়দান। রাত্রিবেলা অইগেছে। বাবায় আমারে কইলা, 'বাচ্চারে, আর আগুয়াইবার দরকার নাই, এই ময়দানর মাঝে আজকে রাত্রি আমরা ডেরা গাড়মু, তাবু গাড়মু। অউ রাত্রি আজকে আমরা অউ জাগাত কাটাইমু।' আমরার সফরর নিয়ম অনুযায়ী আমরা তাবু গাড়লাম, ডেরা গাড়লাম, রাত্রি যাপন করার লাগি, থাকার লাগি ব্যবস্থা করলাম। হুজুর, হঠাৎ করি দেখি আমার বাবার শরীরটা অসুস্থ অওয়া শুরু অইছে। আমার বাবার শরীর এমন খারাপ অওয়া শুরু অইছে, বাবার শরীরর মাঝে কঠিন জ্বর আইছে, তাপ আইছে, এত কঠিন অবস্থা অইছে, বাবার শরীরটা খালি সময় সময় খারাপ অইতেই আছে। আমার মনর মাঝে বড় ভয় আইলো, হায় রে হায়, আমি ভিনদেশি মানুষ, বিদেশি মানুষ, মুসাফির মানুষ, যাইতাম আল্লার বাড়ি, মরুভূমির ময়দানো বাপরে লইয়া যে বিপদো পড়লাম, আল্লাহ না জানি আমার বাবার কি হয়। চেষ্টা করা শুরু করলাম, বাবার মাথাত পানি দিলাম, বাবার মাথাত পাট্টি দিয়া চাইলাম যে আমার বাবারে একটু আরাম দিতাম। কিন্তু বড় অবাক অইগেলাম হুজুর, একদিকে রাত্রি গভীর অইতে আছে আর অন্যদিকে বাবার শরীরও খারাপ অইতে আছে। বাবার শরীর খারাপ অইতে অইতে আল্লার হুকুম অইগেলো, আমার বাবারে আর ই জমিনো আমার রাখা সম্ভব অইলো না। এই ময়দানর মাঝে আমার বাবা আল্লার জমিন তনে বিদায় লইলিলা। ইন্না লিল্লাহ। এই জমিনর মাঝেও আমার বাবা বিদায় নিলাগি। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। আমার বাবা মারা গেলা। বড় কষ্টত পড়লাম যে হায় রে হায়, এখন আমি করতাম কিতা? এক তো মুসাফির, এর মাঝে পরর দেশ, এর মাঝে মরুভূমির ময়দান। বাবারে বা গোসল দেওয়াইতাম কিলা, বাবারে কাফন উবা পিন্দাইতাম কিলা, বাবার লাগি কবর উবা করতাম কিলা, আর বাবারে কবরো থইতাম উবা কিলা। বড় চিন্তার মাঝে পড়ছি হুজুর। এর মাঝে আরো আমার মন খারাপ অইগেলো। আমার বাবার চেহারা দেখি আস্তে আস্তে এমন এক বিমর্ষ অওয়া শুরু অইছে, এমন এক পরিবর্তন অওয়া শুরু অইছে। বাবার চেহারা আছিল খুব সুন্দর, কিন্তু আমার বাবার চেহারা আস্তে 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 খারাপ অইতে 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 এমন বিশ্রী, এমন এক কালা চেহারা অইছে যে বাবার চেহারা বাদি চাইতে বড় ভয় লাগের, এত খারাপ চেহারা অইছে। মনর মাঝে বড় দুঃখ আইলো, মনর মাঝে বড় কষ্ট আইলো। একদিকে পরর দেশো আমি মুসাফিরর হালতো বাবারে লইয়া পড়লাম বিপদর মাঝে, বাবার এই অবস্থা। আমি বড় চিন্তার মাঝে পড়িয়া বাবার কান্দাত বইয়া কান্দন আরম্ভ করছি। কান্দিতে কান্দিতে গভীর রাইত অইগেছে হুজুর, আমি কইতে পারি না, হঠাৎ করি কান্দিতে কান্দিতে আমি ক্লান্ত অইয়া পড়ছি। বাবার কিনারাত হঠাৎ করি আমার চক্ষুটা লাগি গেছে। যখন চক্ষুটা লাগিয়া আইছে, চাইয়া দেখি পূর্ণিমার চান্দর মতো এক চেহারা লইয়া এমন একজন সুদর্শন পুরুষ আইয়া আমার সামনে, আমার বাবার সামনে আইয়া হাজির অইছইন। যেই মাত্র এনরে দেখলাম, সাথে সাথে আমার মনর ভিতরে বড় খুশি আইলো যে এত সুন্দর চেহারা কি মানুষর অইতে পারে? এই নামার বাদে আমার লগে কুনু কথা নাই। আমার বাবার চেহারার উপরে যে কাপড়খান আমি রাখছলাম, এই কাপড়খান তান আত দি সরাইলিলা, সরাইয়া আমার বাবার কালা চেহারার উপরে তান হাত মুবারক খান বুলাইলা, একবার লাগাইলা। হুজুর, আমি আশ্চর্য অইগেছি। সাথে সাথে আমার বাবার চেহারা খান পূর্ণিমার চান্দর মতো সুন্দর অইগেছে। ও আমি স্বপ্নর মাঝে দেখিয়া অলা খুশ অইছি যে হায় রে হায়, আমার বাবার চেহারা মাশাআল্লাহ এত সুন্দর অইছে। কিন্তু যান আত মুবারকর উছিলায় আমার বাবার চেহারা সুন্দর অইছে, এই মুহূর্তর মাঝে আমার বাবার উপরে আত বুলাইয়াউ তাইন তান পথে রওয়ানা দিলাইছে। তাইন যাইরাগি। আমার খেয়াল আইলো, দৌড় মারিয়া আগুয়াইলাম, দৌড় মারিয়া আগুয়াইয়া গিয়া তান দুইটা কদম, দুইটা পাওরে আমি আঞ্জা করি ধরিয়া কইলাম, "আল্লার ওয়াস্তে আপনে আমারে পরিচয় দেউক্কা, আপনে কে? আমি এই মহা মুসিবতর মাঝে আমার বাবার এই অবস্থা দেখিয়া আপনে আইয়া আমার এই দুর্দিনো যেনে এই সাহায্য খান করলা, আপনে কে কউক্কা?" সাথে সাথে জবাব দিলা, "রে হতভাগা উম্মত, তুমি চিনছো না আমি কে? আমি অইলাম আর কেউ নায়, আকা মৌলা তাজদারে মদিনা, নূরে মুজাসসাম, সরকারে দু আলম, দু জাহানর বাদশা নবী কামলিওয়ালা মুহাম্মাদুর রাসূলুল্লাহ। আমি অইলাম তুমার নবী।" ইয়া রাসূলুল্লাহ, আল্লার বন্দা এই যুবকে কইন, "হুজুর।" সাথে সাথে আমি আল্লার হাবিবরে ডাক দিয়া কইলাম, "ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, নবী গো, আমি যে আমার বাবারে লইয়া এই মহা মুসিবতো আছি, আপনে নবীয়ে জানলা কিলা? আপনে নবী দয়া করি আইলা, আমার বাবার চেহারার উপরে আত বুলাইলা, দয়া করি কইবানি গো নবী, কিভাবে আপনে খবর পাইলা?" আল্লার হাবিবে ফরমাইন, "রে যুবক, প্রত্যেক দিন রাত্রে তুমার বাবায় আমি নবীর শানো 200 মর্তবা দুরুদ শরীফর হাদিয়া পাঠাইতা।" চিৎকার করি কইন সুবহানাল্লাহ। আরো জোরে কইন সুবহানাল্লাহ। প্রতি রাত্রিতে তুমার বাবায় আমি নবীর শানো 200 মর্তবা দুরুদ শরীফর হাদিয়া পাঠাইতা। একজন ফিরিস্তার মাধ্যমে দুরুদ শরীফ আমি নবীর খিদমতো আনিয়া হাজির করা অইতো। প্রত্যেক দিন একজন ফিরিস্তা আনিয়া তুমার বাবার দুরুদ শরীফ আমি নবীর গেছে পৌঁছাইতা। আজকে যখন এই ফিরিস্তা আইলা, আমি জিকাইলাম, "ফিরিস্তা, আমার অমুক উম্মতর দুরুদ শরীফর হাদিয়া কই?" তখন ফিরিস্তায় জবাব দিলা, "ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, নবী গো, আপনার এই উম্মতটা তার একমাত্র সন্তানরে লইয়া বাড়ির তনে মুসাফির সাজিয়া আল্লার বাড়ির উদ্দেশ্যে, মক্কার উদ্দেশ্যে রওয়ানা দিছে গো নবী। অমুক জাগাত এক ময়দানো আইয়া রাত্রি যাপন করাত লাগছে। আল্লার হুকুম অইগেছে, দুরুদ শরীফর আমল করার আগে আগে মানুষটার মউত অইগেছে।" যখন এই খবরটা, এরে যুবক, যখন এই সংবাদটা, এই খবরটা যখন আমি নবীয়ে পাইলাম, তখন আমি নবীর মুনাসিবে দিছে না, তুমার বাবারে না দেখিয়া রওজায়ে আকদসো থাকি আমার উম্মতর মায়ায় আমি নবী তুমার বাবার লগে সাক্ষাৎ করার লাগি এই পর্যন্ত আইয়া হাজির অইলাম। এই যুবকরে নবীজিয়ে ডাক দিয়া কইন, "যুবক, তুমি চিন্তা করিও না, তুমার বাবারে নিয়া তুমি কুনু টেনশন করিও না। ফজরর বাদে তুমার বাবার সব কিছুর ব্যবস্থা, জানাজা, দাফন কাফনর সব কিছুর ব্যবস্থা আল্লার তরফ তনে তুমার বাবার লাগি ঠিক করিয়া দেওয়া অইবো।" আল্লার রসুলর উপরে দুরুদ পড়লে নবী খুশ অইন নি? মাতউক্কা, খুশ অইন নি? আহা, এই যুবকটা পরের দিন ফজরর অক্ত চাইয়া দেখে যে চতুর্দিক তনে, চতুর্দিক তনে ময়দানো হাজার হাজার মানুষ আইতে আছে। কেউর আতো কুদাল, কেউর আতো বাঁশ, কেউর আতো কাফন, কেউর আতো পানি পাত্র, পানির ব্যবস্থা। সবে দেখি আল্লার বন্দার বাদি আইন, আইয়া কেউ কবর কুড়াত লাগইন, কেউ গোসল দেওয়ানিত লাগইন, কেউ কাফন ফিন্দানিত লাগইন। এই যুবকে আস্তে আস্তে জিকাইন, "দয়া করি আপনারা কউক্কা, আপনারা কারা? কই তনে আইলা? আপনারা জানলা কিলা আমার বাবারে লইয়া এই মহা মুসিবতো আমি আছি?" সুবহানাল্লাহ। তখন আল্লার বন্দারে জবাব দেইন, "এ যুবক, গত রাত্রিতে একটা গায়েবী আওয়াজ, আসমানি একটা আওয়াজ এই জমিনর উপরে দিয়া উঠছে। এই আওয়াজে হুনা গেছে, এই আওয়াজর মাঝে বুঝা গেছে, এ দুনিয়ার মানুষ, জাহান্নাম তনে মুক্তি যুদি পাইতা চাও, অমুক ময়দানো আল্লার এক প্রিয় বন্দা, নবীর এক মায়ার উম্মত মারা গেছে, তার জানাজা দাফন কাফনর ব্যবস্থা করিয়া এই জানাজাত শরিক অই যাও, আল্লায় তুমরার জিন্দেগির গুনা মাফ করিয়া দিলে। দুরুদ শরিফে মানষরে বড় ফায়দা দেয়। এটা আমরার পীর ও মুর্শিদ ফুলতলি সাবে কইতা যে প্রত্যেক দিন নিচে পারলে 200 বার দুরুদ শরিফ। কতবার? দয়া করি কউক্কা, কতবার? 200 বার দুরুদ শরিফ, 100 বার ইস্তেগফার শরিফ। আপনে আল্লার ওয়াস্তে একটু 41টা দিন আমল করউক্কা, মাত্র 40 দিন আপনে একটা মকসুদর উপরে, হালাল একটা মকসুদ লইয়া, নেক আশা লইয়া আপনে আমল করউক্কা, 200 বার দুরুদ শরিফ, 100 বার ইস্তেগফার শরিফ, ইনশাআল্লাহ আল্লায় আপনার নেক আশারে পুরা করি দিবা। আমার জীবনর পয়লা কুর সফর অইছিল মক্কাত, মদিনা শরিফ। এক মুরব্বির লগে এক পরিচয় অইগেল এক সুযোগে, পাকিস্তানি মুরব্বি, আমি চিনতাম না। সিলেটর আমার এক মুরব্বি, যান লগে আছি নবীজির মসজিদো এতেকাফো। ই আল্লার বন্দা আইজকে প্রায় 8-10 বছর ধরি তাইন লাগাতার নবীর মসজিদো এতেকাফ। একদিন আমারে কইলা, "বা মোল্লা, ওটা চলো, এক বেটার লগে পরিচয় করাইয়া দিতাম।" কইলাম, "চাচা, কানো?" বুলে, "অউ না আমরার হোগালাত, নবীজির মসজিদ।" গেলাম তে গিয়া দেখি, মাশাআল্লাহ, পাকিস্তানি এক মুরব্বি, ও বড় উচা মুটা, দাড়ি লম্বা, বয়সে বুঝা যার যে 70-80 বছরর বয়স অইবো মুরব্বি। কইলা, "বা মোল্লা বেটা, ই বেটারে সালাম করো, বেটার গেছ তনে দোয়া লও।" চাচায় কইলা, বুলে, "ও বেটারে সালাম করো, দোয়া লও।" সালাম করলাম, দোয়া উয়া লইলাম। পারলে আমারে কুটটা নাইলে চাদরটা দে, ঠান্ডা লাগে। জই যে কইলা রে বা চাচা, জো বেটার গেছ তনে সালাম করিয়া দোয়া লইয়া একটু হরিয়া আওয়ার বাদে কইলা, "বেটা, বুঝছো নি কার লগে তুমারে মিলাইলাম?" বুলে, "জি না চাচা।" 2008-র কথা কইয়ার। কইলা, "বেটা, বুঝছো, চিনছো নি কার লগে তুমারে আত মিলানি লইলাম আর দোয়া লইলাম?" বুলে, "জি না চাচা।" বুলে, "ই এমন এক কপালওয়ালা বেটা, আইজ 22 বছর ধরিয়া নবীজির মসজিদো প্রত্যেক বছর আইয়া এতেকাফ করে।" আচ্ছা ভাই, হাছা কথা কউক্কা, স্বাভাবিক নি বিষয়টা? 22 বছর ধরিয়া নবীজির মসজিদো গিয়া বেটা এতেকাফ করে। কইলা, আমার তো সুজা মানুষ, সুজা প্রশ্ন। কইলাম, "চাচা রে, মনে কয় আল্লায় বেটারে ধনী বানাইছিল রে, মায়ের দায় বেটা ইতা।" আমি যেখান বুঝছি ওখান কইছি। কইলা, "না বেটা, বেটা একেবারে গরিব মানুষ।" এখন তো আমার ভিতরে আইছে নানান, এই কিতা কও চাচা, কিতা কইলে? বুলে, "বেটা, বেটা একেবারে গরিব মানুষ, মক্কা মদিনাত আইবার তৌফিক নাই, কিন্তু 22 বছর ধরি নবীজির মসজিদে এতেকাফ।" বুলে, "ইখান কিলা সম্ভব চাচা?" বুলে, "বাবা, সম্ভব এক কারণ আছে।" কারণ কিতা? ও আমারে কইলা, আমার মুরব্বিয়ে কইলা, "রে পুত, বেটার একটা আমল আছে, ডেইলি ফরজ এবাদতর পরে, অর্থাৎ পাঁচ ওয়াক্তি নামাজর বাদে, আল্লার বন্দায় প্রতিদিনর রুটিন অইলো, দুনিয়া যেছাবায় যাক, নবীর শানো প্রত্যেক দিন 10,000 মর্তবা দুরুদ শরীফর আমল করে।" শুনা ভাই, এমনি একটু জুরে কউক্কা, সুবহান। আচ্ছা, আপনারার বিবেকো প্রশ্ন রাখউক্কা চাইন, যে মানুষটা 10,000 বার নবীর উপরে ডেইলি দুরুদ শরীফ পড়ে, ই মানুষটা যুদি 22 বছর ধরি নবীর মসজিদো যায় না, তে যাইতো কে? এখনো যুদি হায়াতে থাকে, আমার দিলে লর, ই বেটার বাকি জিন্দেগি তার কুনুদিন মক্কা মদিনা মিস অইতো নায়। সুবহানাল্লাহ। আমার কথা বুঝইন নি? এর অনুরোধ করমু, দুরুদ শরীফর আমলটা করইন জানো। আল্লায় আমরারে তৌফিক দিতা কউক্কা, আমিন। কুনু ভাইর যুদি অভাব অনটন দূর অয় না, আপনে দুইটা কাম করতে অইবো। এক নম্বরে ফরজ এবাদত ঠিক রাখতে অইবো, দুই নম্বরে হালাল রুজি, হালাল রুটি, হালাল গেজা খাইতে অইবো। আমার কথা বুঝা গেছে নি? আমরা সমাজে এখন হালাল খাওয়া বড় কঠিন এক বিষয়। হেদিন এক ওয়াজো গেছি, এক মুরব্বি কইরা, "মেসাব, একটা ফতুয়া দে।" বুলে, "চাচা, ফতুয়া কিতা?" বুলে, "ইমাম সাবে সুদখুরর ঘরো দাওয়াত খায়।" ই মাইর ভাঙ্গাইতো কে কও? আমি কইলাম, "রে চাচা, আমি তো মুফতি উফতি নায় রে বা, বড় কুনু হুজুর পাইলে জিকাই।" কিতা কইতা কও? অন জানিও নি, ইমাম সাব কিবা ইলা বিপদো পড়ছে বেটা, যুদি হে ইগুর ঘরো খায় না, চাচা হাজং শুক্রবারে যাইবা কি চাচা? কই যাইতা এখন? আফসোস। হালাল গেজা খাওয়া বড় কঠিন, কারণ বউত ঘাটে ঘাটে আপনার লাগি বিপদ আছে। কারণ বর্তমান সমাজর প্রত্যেকটা সেক্টরো দুই লম্বরি ঢুকছে। যে ভাইয়াইন্তে খেত খামার করইন, খেত খামারির দুই লম্বরি নাইনি? মাতরা নায় তো। খেত খামারির দুই লম্বরি নাইনি? আর বেটা আস্তা রাইতে নিজর আত দিয়া, হেফত দিয়া, টিন দিয়া অথবা কুন্দা দিয়া, আর নাইলে মেশিন দিয়া বেটায় পানি লাগাইছে। আর হি বেটা গিয়া কিওর পানি তার হিস্তো তার তোমার। ই জমিন তো নায়, ই জমিন একটু নিচা। হে কাঁকড়ার গাতর লাখান তলেদি গাত একটা করি। মাতইন না যাও। ই বেটা 3000 টেকা দি লাগাইছে পানি, আর তুই গিয়া দিলাইলে রে ভাই কাঁকড়ার গাতর লাখান তলেদি গাত করি দিয়া। আচ্ছা, ই মালিকে কিবা বুঝছে না, বুঝিলছে উবাল্লা কাঁকড়ার গাত অইগেছে। না, আল্লায় দেখছইন না? মাতরায় না? اليوم نختم على أفواههم وتكلمنا أيديهم وتشهد أرجلهم بما كانوا يكسبون. হাশরর দিন আল্লায় মুখো তালা মারবো, আতরে জিকাইবো, পাওরে জিকাইবো, আতে কথা কইবো, পাওয়ে সাক্ষী দিবো। এদিন কিতা করবে? পাওর মুড়াইনু কইবো, "আল্লাহ, আমি আরো বেটার জমিন তোর আইলর তলেদি কাম করছি।" তাইলে বুঝা গেল খেতর মাঝে দুই লম্বরি, মাতরা নায়। খেতর মাঝে দুই লম্বরি, আরো বিভিন্ন পন্থা আছে। আপনে খেত কররা হালাল ভাবে আপনার জমিনো, লাগা বেটার জমিনে খেত করের, বেটায় জমিনর আইল, আমরা আইল খাসা দেই, ফেঞ্চুগঞ্জ কইন আইল খাসা। আইলর কান্দার মাটি একটু কাটিয়া আরবার মাটি দি ভরিয়া দেইন। উদ্দেশ্য কিতা? পানি ফুটাইন অইন্য জমিনো যাইতো না, আর আইলর কান্দার ঘাসে আইয়া জমিনর ধানর কুনু ক্ষতি, অলা নায়নি কথা? ইলা আছে 100-র মাঝে 90 জনে দেয় আইল খাসা অউ উদ্দেশ্যে, আরবার 10 জনর উদ্দেশ্য আছে, চাচা, আইল খাসা দিলে আইল যুদি থাকে এক আত চেপটা, তিন পাওয়া লামাইলে এক চাইর আঙ্গুল রাখিয়া সারা লামাইয়া, ভরাইতো নানি অগালা, ভরায় হগালা। মনে হয় আমার কথা বুঝাইতে পারছি না। ভরাইতো অগালা, যেগালা কাটছে, ইগালা না ভরাইয়া ভরায় হগালা। এটা তার বুঝাইতো চায় যে বছর যুদি আর না অইলে আধা তারাই। তে অন্তত পক্ষে 10 বছরে তো 5 আত হামাইবো, তে ই বেটার জমিনর 5 আত আমার তলে আইলো। হালাল তো? মাতলা নায় তো। আপনার জানাও না যুদি একসা ঘাস, একসা ধান যুদি, এক গুছা ধান নায়, একসা ধান যুদি আরক বেটার হকর উপরে খত করিয়া যুদি আপনার উগারো আনিয়া তুলইন, 100 মন ধানর লগে যুদি চাইরটা, একটা ধান যুদি হারামাইয়া যুদি ঢুকি যায়, জানাও না যুদি ঢুকি যায় হারাম, হাছা করি কউক্কা, সারা উগার আনামত রইছে না সারা হারাম অইছে? জুরে কইতে। ইখান বুঝতে তো সহজ বাবাই। শিন্নি করছইন 100 ডেগর শিন্নি করউক্কা, 100 গরুর শিন্নি। আর সারা 100 গরুর শিন্নিত যুদি সামান্য এক ফুটা মদ যুদি দেইন, এক ফুটা আর কি, বুলে বাবুর্চি সাবে কইছইন, খুব টেস্ট অইবো, এক ফুটা ছাড়ি দেও। হাছা করি কউক্কা, সারা দুনিয়ার মানষর লাগি যুদি ইগুন খাওয়া জায়েজ অইযায়, এক মুসলমানর বাইচ্চার মুখেদি হামাইবো নি? কেনে? বুলে এক ফুটা বিষয় নায়, একেবারে সরিষার দানার তনে আরো ছোট অইলো, এর বাদেও হারাম হারাম। ই শিন্নি ইগুন আর শিন্নি রইছে না, ইগুন আর খাইবার জুকা রইছে না। এক মুমিনর গেছে, এক ইমানদারর গেছে পায়খানা আর ইগুন এক সমান অইগেছে। জুরে কইতে অইবো, ঠিক নি না ঠিক না? তাইলে হারাম আমরার মাঝে আছে? মাতরা নায়। দোকানদারিত হারাম নাই? মাতরা নায় তো। দোকানদারিত হারাম নাই? আছে, আছে, বালা হারাম আছে। ইলা বউত মানুষ আছে, চান্সে আজমাত ধনী অইযার, আরবার বউত মানুষ আছে, পাল্লাত ওজনও কম দের। কুনুদিন যুদি আপনে সিলেট টাউনো তনে বেজাগাত তনে গরু গুস্ত লইয়া আনলাইন, 20 কেজি গরু গুস্ত আনলে বাড়িত আনতে আনতে বাতাসে 4 কেজি কমাইল। মাতইন না। আমরা তো রাত্রিবেলা বেশি ঘুরাই, প্রায় সময় যুদি ঢাকাইয়া রোডো বা সিলেটি রোডো বইশর গাড়ি দেখি, বইশ, মহিষ যেটা, আপনারা কিতা কইন? বইশ তো কইন, মাশাআল্লাহ, বইশ। বইশর গাড়ি যুদি আমি রোডো দেখি, আমার ড্রাইভার বা লগে যেইন আছইন, কই, "ওই দুনিয়াত আইছিল বইশ অইয়া, গাড়িও চড়ের বইশ অইয়া, বিকিও অইছে বইশ অইয়া, জবো অওয়ার আগ পর্যন্ত বইশ থাকবো, আর জবো অইয়ারলে সোনা বন্ধু গরু অইযিবো।" জানি না কিতা বুঝছে। গলাত ছুরি লাগার আগ পর্যন্ত হে বইশ ঠিক আছে, কুনু রকম চামড়া তুলিয়ারলে চাচা গরু অইযায়। মুরব্বি অকলে আশা করি বুঝিলছইন কথাখান। ঠিক আছে নি বাবা? আমরার সমাজো ইলা ব্যবসা আছে নি? আছে। আস্তা দোকানর মাঝে সাইনবোর্ড লাগাইল, "এখানে খাঁটি খাসির গোস্ত পাওয়া যায়।" তার বাপর ঘরর 100টার মাঝে একটাও খাসি নাই, সবটি ফাটি আর বুড়া ছাগল জবো করি। ইলা দোকান আছে নি না নাই? তো বুঝা গেল যে ব্যবসার মাঝে দুই লম্বরি মাত্তা নাই। বাজার তনে আনলো বস্তা জোর, মরচর বস্তা। ইগুন দেখতে একটু বিশ্রী লাগের। বেটা ঘরর করেদি নিয়া ফালাইয়া আর ইগুনতর উপরে একটু তেল আর পানি ছিটাইয়া, আতাইয়া খুব সুন্দর করিয়া বাজারো তুলিয়া কর, সিটি বলে 1 লম্বর নেও, জাপান তনে নাজিল অইছে। কেনে? ই দুই লম্বরি কেনে? অউ যদি কুনু কারণে আপনার খাদ্য রুটিত যদি হারাম ঢুকি যায়, তে আপনার কুনু আমলে কাজ হবে, কুনু দোয়া কবুল হবে? মনো থাকবো তো কথা? এরদায় যদি আপনার খাদ্য রুটি হালাল থাকে, আর আপনে যদি একাগ্র চিত্তে, মনে প্রাণে যদি আল্লাহর হাবিবর দুরূদ শরীফ, দুই কথা কইছি, এক কথা অইলো ফরজ ইবাদত, দয়া করি কউক্কা, 1 লম্বরে কিতা? ফরজ ইবাদত ঠিক রাখতে অইবো, আর খাদ্য রুটি হালাল অইতে অইবো। খাইবা, আমি ডাইল দিও খাইমু, তবে আমার খানিটা কিতা অইতো? আলু চাটনি দি খাইমু, তবে খানিটা কুন সেক্টরে হালাল পাইতায় রে ভাই? বড় দুখ লাগে। আমরার দেশর প্রত্যেকটা ঘরে ঘরে আজকে ভেজাল ঢুকছে, প্রত্যেকটা বিষয়ে ভেজাল। চাকরিজীবী যে দেখা যায়, এন চাকরির মাঝে ভেজাল। অফিস আদালতো যে দেখা যায়, তান অফিস আদালতো ভেজাল। মাতইন না? দোকানদারিত যে হেন মাঝেও ভেজাল, খেত খামারো যে এন মাঝেও ভেজাল। এখন ভেজাল ছাড়া কুনু সুযোগ নাই। তে কিতা করতা? ভেজালে ভেজালে চলিস্তায় বুলে? জি না। চেষ্টা করতা সারা জগৎ যাউকগি ভেজালেদি। আল্লায় যদি আমারে বাঁচায়, তে আমি চেষ্টা করমু হালাল উপায়ে চলতাম। এতে আমার ডাইলও ভালা, মাতইন না? আফসুস, বউত মানুষ আজকে হারাম খাইয়া খাইয়া এমন কিছু কাজ অকল করিয়া যার, যেটা কাজর পরিণাম দুনিয়াত তো ভোগ করের, কিয়ামতর দিন তো অবশ্যই অবশ্যই ভোগ করতে হবে। ঠিক নি না? ঠিক নায়? আল্লাহ, তুমি আমরারে হারাম তনে হেফাজত রাখিও, কউক্কা আমিন। সম্মানিত হাজিরিন, আপনে 1 লম্বরে ফরজ ইবাদতি ঠিক রাখতে অইবো, 2 লম্বরে হালাল রুটি খাইতে অইবো। অউ দুইটা জিনিস যদি ঠিক রাখিয়া আপনে দুরূদ শরীফর আমল বা নেক কুনু আমল করইন, তে ই আমলে আপনারে দুনিয়াতো ফায়দা দিবো, হাশরর ময়দানো ফায়দা দিবো। কউক্কা ইনশাআল্লাহ। আল্লাহ, তুমি আমরারে তৌফিক দিও, জোরে কউক্কা ইনশাআল্লাহ। আক্কু আমি বড় আশা করি কোরআন শরীফর দুই টুকরা আয়াতে কারিমা আপনারার সামনে পড়ছলাম। এক আয়াতে কারিমা অইলো, আল্লাহ রাব্বুল আলামিনে আমরারে মনো করাইয়া দিলা। পাইছত নি রে ভাই? ইবাদি ঠান্ডায় গেলারে বরফ বানাইলিছে। তলে কিচ্ছু নাই, পাঞ্জাবি আর গেঞ্জি একটা পাতলা। দুরূদ শরীফ পড়উক্কা, সাল্লাল্লাহু আলা সাইয়্যিদিনা ওয়া মাওলানা মুহাম্মদ ওয়া আলা আলিহি ওয়া আসহাবিহি ওয়া সাল্লাম। সাল্লাল্লাহু আলা সাইয়্যিদিনা ওয়া মাওলানা মুহাম্মদ ওয়া আলা আলিহি ওয়া আসহাবিহি ওয়া সাল্লাম। আশা করি আমরার দুরূদ শরীফর ই দুই চাইরটা কথা মনো থাকবো। কউক্কা ইনশাআল্লাহ। আমরা বেশি পারি না, অন্তত পক্ষে আমরার পীর মুর্শিদ ফুলতলি সাবে যে আমরারে কইয়া দিছইন 200 বার দুরূদ শরীফ, 100 বার ইস্তেগফার শরীফ। কউক্কা ইনশাআল্লাহ। আল্লাহ, তুমি আমরারে তৌফিক দিও, কউক্কা আমিন। কুনু ভাই যদি গুরবতি দূর অয় না, গরিবি দূর অয় না, আপনারে আমি অনুরোধ করমু, আপনে আমলটা শুরু করউক্কা। আর পারলে ছোট একটা আমল আছে, অগুতা ডেইলি করউক্কা। 1 বছর বাদে আমার লগে দেখা করিয়া কইন যেন বুলে, "ও আব্দুল আহাদ, বদলিছি না আমি।" আমি আল্লাহর উপরে ভরসা করিয়া কইলাম, আপনার গরিবি আল্লাহ দূর করিয়া দিলাইবো ইনশাআল্লাহ। মাত্র একটা বছর আপনে আমল করউক্কা। অউ যে তিনটা কথা কইছি, নেক হালাল, পয়লা ফরজ ইবাদতি ঠিক রাখবা, অর্থাৎ নামাজ ঠিক রাখবা, 2 নম্বরে হালাল গেজা খাইবা, দুরূদ শরীফর আমল করবা। আর যদি পাঁচ ওয়াক্তি নামাজখান সুন্দর করি পড়িয়া, বিশেষ করি ফজরর নামাজ পড়তে গিয়া একটা জিনিস সামান্য লক্ষ্য রাখবা, ফজরর সুন্নত পড়ার বাদে 2, 4, 5, 10 মিনিট সময় পাইলে একটা দোয়া আছে, চেষ্টা করবা 100 বার পড়িলতা। চেষ্টা করবা 100 বার পড়িলতা। যদি দেখা যায় ফরজ নামাজ শুরু অইগেছে, তে তাড়াতাড়ি তিনবার পড়িয়া রাখি দিবা, নামাজ বাদে 100 বার পুরাইবা। দোয়াটা মনো রাখতে অইবো। কইতাম নি দোয়াটা? মাশাআল্লাহ। لا إله إلا الله وحده لا شريك له، أحدا صمدا لم يلد ولم يولد ولم يكن له كفوا أحد। ই দোয়াটা অইলো অইন্য দোয়া, যে দোয়ার ফজিলত অইলো একবার পড়লে আমলনামাত 20 লক্ষ সওয়াব দেওয়া অয়। বড় করি কউক্কা সুবহানাল্লাহ। لا إله إلا الله وحده لا شريك له أحدا صمدا لم يلد ولم يولد ولم يكن له كفوا أحد। ইগু ই টাইমর দোয়া নায়, ই দোয়াটা যে কুনু সময় পড়ইন জানো, একবার পড়লে 20 লাখ সওয়াব আমলনামাত পাওয়া যায়। আর আমি যে দোয়াটা ধনী অইবার লাগি যে দোয়াটা, গরিবি দূর অইবার লাগি যে দোয়াটা, ইটা অইলো سبحان الله وبحمده سبحان الله العظيم। অতখান আমরা সবে কিন্তু পাই, একটা শব্দ আছে দেরি, وبحمده أستغفر الله। দয়া করি শব্দটা কউক্কা। سبحان الله وبحمده سبحان الله العظيم وبحمده أستغفر الله। سبحان الله وبحمده سبحان الله العظيم وبحمده أستغفر الله। ফজরর সুন্নত ফরজ মাঝখানো 100 বার। কথাখান বুঝা গেছে নি সাব অকল? দয়া করি কউক্কা, বুঝা গেছে নি? ফজরর সুন্নত বাদে ফরজ পড়ার আগে মাঝখানো 100 বার। বুলে, "না বা, ফরজ শুরু অইগেছে।" বুলে, "তে সুন্নত পড়িয়া তিনবার পড়িয়া রাখি দিমু, আর বাকিগুলা ফুরাইমু বাদে।" 100 বার। মনো থাকবো তো? দোয়াটা আরবার পড়উক্কা চাইন আমার লগে। سبحان الله وبحمده، سبحان الله العظيم وبحمده، أستغفر الله وبحمده। মাশাআল্লাহ। আইকা মুরব্বি। আমরা যদি অউ দোয়াটা পড়তাম পারি, আল্লার উপরে ভরসা করিয়া আমি গুলামে বুকুত আত দিয়া কইলাম, আগামী বছর আপনে আমার লগে যোগাযোগ করবা, ইনশাআল্লাহ এর ভিতরে আল্লায় আপনার গরিবি দূর করবা ইনশাআল্লাহ। আমল করতে অইবো। আমরা তো আমলও নাই, খালি চাই কুনাকুনি দোয়া দিয়া আগুয়াইছে। মেসাব দোয়া করি, আরে বাবা, বাপ দূরে, বাবা মেসাবে দোয়া দি কিতা করতা? মেসাবরে পেটো হারাইও কাম আইত নায়, আগে নিজে লানি তুলতে অইবো। মাতইন না। বেটা গিয়া সারা জীবন মেসাবর গেছে দোয়া চায়, আর 4-5 বছর বাদে মেসাবে জিকাইলে, "বিয়া করিলিছইন?" লে, "জি না।" লে, "তে ডেইলি আইয়া খালি ফুয়া পাইবার দোয়া করছ বেটা।" বিয়াও করছে না, খালি কর, "মেসাব দোয়া করি এগু ফুয়া পাইতাম।" আচ্ছা, কউক্কা, বিয়া ছাড়া ফুয়া মিলে নি? এর দায় লাইনে দোয়া লইতে অইবো। আল্লাহ কবুল করি, কউক্কা আমিন। সম্মানিত হাজিরিন, আমরা কিন্তু সবটা বুঝি, অনেক সময় বুঝিয়াও না বুঝার ভান করি, মাতইন না। ই কথা নাইন কিন্তু আপনারা সবর জানা, যে আল্লায় দেইন না কেনে, অখানও জানইন যে দিতা নায়, আমি আল্লার পথে চলিয়ার না, গতিকে দিরা না। মাতইন না। আমি অনুরোধ করমু আপনার এক দিনী ভাই হিসাবে, আপনে পাঁচ ওয়াক্তি নমাজখান সুন্দর করি পড়উক্কা। কুনু ওয়াজর দরকার নাই, পাঁচ ওয়াক্তি নমাজখান সুন্দর করি পড়উক্কা। ইখানে লড়াই কেনে, এমনেউ ইদানিং মানুষ স্টেজ পড়িয়া ভাঙ্গিয়া মরিযিরা, এর মাঝে লড়াইরায় নি অখা। মাতইন না, বিজালায় মাথায় রুবো। কম লড়াউক্কা। সম্মানিত হাজিরিন, হাছা করি কউক্কা, আমরা যুদি ঠিকমতো আল্লার গুলামি করতাম, তে ই জমিনটা আল্লায় আমরার লাগি দিছে না নি? মাততা না। আপনে ইখান হুনলে খুশি অইবার কথা। গোটা সৃষ্টি জগৎটা আল্লায় সাজাইছে আমরার লাগি। সুবহানাল্লাহ কইন না। আমি যে আয়াত পড়ছি, আল্লায় ফরমাইন, "হাবিব, আপনে আপনার উম্মত অকলরে স্মরণ করিয়া দেউক্কা, মনো করাইয়া দেউক্কা, কইয়া দেউক্কা, তারা যেন আমি আল্লার দেওয়া নিয়ামতর আলোচনা করে।" সুবহানাল্লাহ। না বাবা, এন জুরে কউক্কা সুবহানাল্লাহ। সুবহানাল্লাহ। তারা যেন আমি আল্লার দেওয়া নিয়ামতর আলোচনা করে, নিয়ামতর কথা যেন তারা স্মরণ করে, মাতে মাতি করে। আজকে আমরা আল্লার দেওয়া নিয়ামত মনো করাত যাইনি? জি না। খাও দাও ফুর্তি করো, নগদ যা পাও হাত পেতে নাও, বাকির খাতা শূন্যে থাক। মাতইন না। আমরার মিছিল অইলে, "চাচা, আনিস নিস দিস না।" বেটা গেছিল দাওয়াত, যে মেসাব অকলরে খাবাইছিল বেটায় দাওয়াত, গালিয়াই বাইর। মেসাব অকলরে বেটায় খাবাইছিল দাওয়াত, তো বড় ভাইয়ে হুরু ভাইরে কর রে, মেসাব অকল যাইরা গি, খাবাইছত তো যেতা দিও খাবাস, মেহমান হিসাবে গিয়া কও গিয়া, বলে, "মেসাব অকল আইলা, বেশি কিচ্ছু খাবাইতাম পারছি না, মনো কিচ্ছু নিও না।" তো ইগু আছিল আমার লাখান একটু সুজা সুজা মানুষ। হে মনে মনে কইর, "অততা দি খাবাইলাম, বড় ভাই ইতা কিতা?" এই যা গিয়া ক মেসাব অকলরে যে, "মেসাব কিচ্ছু দি খাবাইতাম পারছি না।" ওই হে বেটা গিয়া কর, "মেসাব, আইলা আপনারা কষ্ট করি, কিচ্ছু দি খাবাইতাম পারছি না, খানি উনি অইছে না, বেজার অইন না।" স্বাভাবিক মানবতার খাতিরে আমরা ইলা মেহমানরে কই। মাতইন না? কই না হিসাব? তো এক মেসাবে এক হুজুরে কইরা, "না রে বা, মাছ খাবাইলা, গুস খাবাইলা, কষি খাবাইলা, দুধ খাবাইলা, অততা খাবাইলা, সবতা উত্তা আমরা খাইলাম।" এ উঠিয়া কয়, "হাছা তো মেসাব, আমিও তো দেখলাম সারা উত্তা খাইলাম।" বড় অইছে মানইন না নু। কত বড় বিচার। কয়, "বড় অইছে মানইন না তো।" কই না ইয়া কইতাম ওকা। এই খাইছলতে আমরারে পাইলিছি। সবতা আমরা বুঝি, কিন্তু আমরা মানতে চাই না। শুনা ভাই, এমন হাসান না, না? আমরা সবতা বুঝি, কিন্তু আমরা মানতে চাই না। আর ও মানতে চাইয়ার না বা মানতে যাইয়ার না গতিকে, মানিয়ার না গতিকে, আজকে আমরার দুর্দিন কমের না বাড়ের? বাড়ে। শুনা ভাই, এমন জুরে কউক্কা। বাড়ে। আল্লায় আমরারে নিয়ামত দিতে কম দিছইন না বেশি দিছইন? বেশি দিছইন। ত্রিভুবনের প্রিয় মোহাম্মদ এলো রে দুনিয়ায়, আয় রে সাগর, আকাশ বাতাস দেখবি যদি আয়, আয় রে সাগর, আকাশ বাতাস দেখবি যদি আয়। ধুলি ধরা বেহেশতে আজ জয় করিল, দিল রে লাজ। ধুলির ধরা বেহেশতে আজ জয় করিল, দিল রে লাজ। আজকে খুশির ঢল নেমেছে, আজকে খুশির ঢল নেমেছে ধূসর সাহারায়। আয় রে সাগর, আকাশ বাতাস দেখবি যদি আয়, আয় রে সাগর, আকাশ বাতাস দেখবে যদি আয়। আজকে যত পাপী ও তাপী, সব গুনাহের পেল মাফি। সুবহানাল্লাহ। আল্লায় আমরার নবীর খাতিরে দুনিয়ার সব অন্ধকার দূর করছে নি সাব? আজকে যত পাপী ও তাপী, সব গুনাহের পেল মাফি। দুনিয়া হতে বেইনসাফি, জুলুম নিল বিদায়। আয় রে সাগর, আকাশ বাতাস দেখবি যদি আয়, আয় রে সাগর, আকাশ বাতাস দেখবে যদি আয়। আল্লাহর শুকরিয়া, ই জমিনো আল্লায় আমরারে যত নিয়ামত দিছে, গাছপালা, বৃক্ষলতা, পশু পাখি, জান মাল, যততা আমরা পাইছি, একেবারে খানায়ে কাবা, বায়তুল্লাহ, কুরআন শরীফ, যত নিয়ামত আল্লায় আমরারে দুনিয়াত দিছইন, সবচেয়ে বড় নিয়ামত অইলা নবী মুহাম্মদুর রাসূলুল্লাহ। সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। ই নিয়ামত আমরার লাগি লাভবান নি না আমরার লাগি ক্ষতিগ্রস্ত? লাভবান। বড় করি কউক্কা, ই নিয়ামত পাইয়া আমরা লাভবান না ক্ষতিগ্রস্ত? লাভবান। কেনে? এই নবীর খাতিরে আল্লায় গোটা জগৎটারে সাজাইছে। মাত বুঝরা নি? আজকে যে দুনিয়াত অত বড়াই কররা, আমরার ক্ষমতায় নায়, নবীর উছিলায়। আমরার ক্ষমতায় নায়, নবীর কারণে। নবীরে আল্লায় দুনিয়াত দিবা, জগৎটারে আল্লায় সাজাইছে। নবীরে আল্লায় দুনিয়াত দিবা, আল্লায় সৃষ্টি জগতর মাঝে মানুষরে দামি বানাইছে। নবীরে আল্লায় মানবকুলো দিবা, আল্লাহর খাস মেহেরবানি, গোটা সৃষ্টি জগতর মাঝে ই জাতিরে আল্লায় সম্মানী বানাইছে। সুবহানাল্লাহ। আর ই নবীরে পাইয়া আমরা আজকে খুশি না বেজার? খুশি। কিওর খুশি? খুশি অইলে তো নিয়ম অইলো নবীর পথে চলতাম। আইজ অধিকাংশ মুসলমানর বাচ্চাইন নবীর পথে আছইন নি না উল্টা পথে আছে? উল্টা পথে। মাতো ভাই। উল্টা পথে। আজকে মুসলমানর দেশো, আমার দেশো, কাম নাই অইন্যর দেশ, আমার দেশো মুসলমানি দিন অকল আইলে, মুসলমানি দিবস অকল আইলে, ইতাত আমরার খিয়াল নাই। আমরা বেঈমান কাফির বেদিন অকলর দিন লইয়া আমরা পাগল। ঠিক। কও বা ভাইয়া, আজকে কয়জন মুসলমানে মুসলমানি দিনর খবর রাখে? আজকে মুসলমানি দিনর খবর আছে? ফুতে ভাই ফুতে ঘুমাইরা শুক্রবার দিন, না আছে ফজর, না আছে জুহর, কিচ্ছু নাই। মোটামুটি সারা ঘর আধা মুর্দা অইয়া হুতি রইছে। মুসলমানি দিন কই যা? আজকে মুসলমানি কই যা? কও বা মুরব্বি বাবা অকল, বেয়াদবি মাফ করিয়া আল্লার ওয়াস্তে অখান কও। আইজ তনে 30-50 বছর আগে প্রত্যেক ঘরে ঘরে কোরআন শরীফর তিলাওয়াত আছিল, আজকে মুসলমানি কই গেছে? ঠিক। আজকে কোরআন শরীফ রইছে ঘরো? কোরআন শরীফ আছে, ইখান হউ শোকেসর উপরে 1971 বেটায় বিয়ার দিন লইয়া আইছিল। আর আতাইবার সময় নাই, ইখানো জাঙ্গার লাগিয়া একেবারে ও কিতা মাকড়সার জাল লাই ইখান ভরি লাইছে। অটা নি আমরার মুসলমানি? এটা হিসাবে চলইন জানো। দুনিয়াত আল্লায় নিয়ামত দিছইন, আল্লায় কইন, "হাবিব, আপনার উম্মত আমার বন্দাবান্দি অকলরে কউক্কা, আমি আল্লায় যেতা নিয়ামত দিছি, অতা নিয়ামত লইয়া তারা মাতিতো, অতা নিয়ামতর স্মরণ করতো।" দুঃখজনক অইলো সত্য, যে আল্লায় আশরাফুল মখলুকাত মানবকুলো আমরারে জন্ম দিয়া গোটা সৃষ্টি জগতর সবতা আমরার লাগি আল্লায় দিছইন। সুবহানাল্লাহ। সুবহানাল্লাহ। আপনে একটা জিনিসরে প্রশ্ন করউক্কা বুলে, "তুমি কিতার লাগি আইছো?" গাছপালা, বৃক্ষলতা, পশু পাখি, আগুন, পানি, বাতাস, সবতা আল্লায় মানুষর লাগি দিছে। বড় কষ্ট লাগে বাবা। সারা পৃথিবীর মানুষরে জমাইয়া জিকাইও বুলে, "তুমরা দেখি আল্লার দেওয়া একটা নিয়ামতর তুলনায় কিচ্ছু বানাও।" তার বাপর ক্ষমতা অইবো বানাইতো? জি না। এক গ্লাস পানি বানাইলাউক দেখি সারা দুনিয়ার বিজ্ঞানী অকলে আইয়া। জি না। পানি কিতা দি বানাইন, কুন ম্যাটেরিয়ালস তনে পানি অইছে, দুনিয়ার কুনু বিজ্ঞানীর চৌদ্দ গুষ্টি কইতেও পারতো না। ইগুর মালিক অইলা আমার আল্লাহ। ঠিক। মাতইন না? ইগুর মালিক কে? আল্লাহ। আল্লাহ। আপনে যে মাটিত বইছইন, আমি আপনে যে মাটিত বইছি, এই মাটি একই মাটি, অউ মাটি তনে কিছু ঘাস উঠে। আজকে দেখইন জানো, অউ ঘাস অছইন আপনার গরুয়ে খায়, আপনার বকরিয়ে খায়, অউ গরুর শরীলো এনার্জি অয়, গরুয়ে আপনারে দুধ খাবায়, গরুর গুস্ত আপনে খাইন। সারা পৃথিবীর বিজ্ঞানী অকলরে চ্যালেঞ্জ করিয়া কও, আল্লার দেওয়া নিয়ামত অকলর মাঝে একটা ঘাস, দেখি তুমরা একটা ঘাস বানাও, সারা দুনিয়ার বিজ্ঞানী অকলে পারবো? বউত জোয়ান আছে উঠিয়া কইবো, "না বা, পারে তো, বানায় তো।" বানায় আছা, কিন্তু ইগু মুখো লইলে আমার ছাগলে মুখো লইতো নায়। ছাগলে যুদি মুখো লয়, তে লগালগ থু থু কইয়া ফালাই দিবো। ঠিক। খাইতো না। মাতইন না। জি, জি। আশ্চর্য, ই আল্লাহ কুন আল্লাহ? বুলে যে আল্লাহ আহকামুল হাকিমিন, রাব্বুল আলামিন। জুরে কইন সুবহান। সুবহানাল্লাহ। আমার ভাই অকল, বন্ধু অকল, এই জগতর মাঝে যত প্রাণীকুল আছে, সমস্ত প্রাণীকুলর মাঝে একটা নিকৃষ্ট প্রাণী অইলো কুকুর। দয়া করি কউক্কা, একটা নিকৃষ্ট প্রাণী কিতা? কুকুর। কুকুর। কুকুর নিকৃষ্ট অওয়ার পিছনে একটা কাহিনী আছে। কুকুরর সৃষ্টি কান তনে কইতা পারইন নি? আহা। আদম আলাইহিস সালামরে আল্লায় যে সময় বানাইছলা, আদম আলাইহিস সালামরে আল্লায় 60 হাত লম্বা, 14 হাত পাতারে, 60 হাত লম্বা, 14 হাত পাতারে। কিতা মনে করইন, বেটা যেছা মেছা বেটা আব্দুল আহাদ লাখান তো। ইস। 14 হাত স্টেজ, 14 হাত না, স্টেজ ইখান বেশতে বেশতে 8 হাত অইবো। 8 হাত স্টেজ অইবো। 14 হাত পাতারে, অউ মাথা তনে অউ মাথাত অইবো। বা কমসে কম অউ কুটা তনে অউ মাথা পর্যন্ত অইবো। পাতারে 14 হাত, 60 হাত লম্বা। 60 হাত বুঝইন তো? কমসে কম আট তনে নয় তালা একটা বিল্ডিংর উচার সমান। ছয় তালা নায়, 9.5 ফুট থাকে এক তালার উচ্চতা, 9.5 ফুট, 10 ফুটও দেয় না। এখান তো কুনু বিল্ডিংর 10 ফুট দেয়, নাইলে বেশিরভাগ থাকে 9.5 ফুট। মাত বুঝরা নি? তে 9.5 ফুটে কত অইছে? ছয় তালায় কত অইছে? ধরিলাও 10ও বালা, ছয় দশে 60। 60 ফুটে 40 আত অইছে। মাত বুঝছইন না? ছয়তলা বিল্ডিংয়ে 40 আত। 40 আত। আর আল্লার নবীরে আল্লায় বানাইছলা 60 হাত। কমসে কম নয় তালা একটা বিল্ডিংর সমান। কিতা মনে করইন? আল্লায় থইছইন জান্নাত, আদম আলাইহিস সালামরে বানাইয়া, আর ওই সময় ইবলিস শয়তান, হি সময় আছলা তাইন মুআল্লিমুল মালাইকা, ফিরিস্তা অকলর শিক্ষক, ফিরিস্তা অকলর উপরে সম্মানী আছলা। ঘুররা ঘুররা, আটিরা আটিরা, হঠাৎ করি দেখইন এক কায়া ফালাইন, এক বডি ফালাইন। ফিরিস্তা অকলরে জিকাইলা, "ই কে?" তখন ইবলিস শয়তান, ইবলিস শয়তান অইছে না। জিকাইছে, "ই কে?" ফিরিস্তা অকলে কইছইন, "সাব, এইন তো অইলা এক জাত, আল্লায় সৃষ্টি করছইন, ফিল আরদি খলিফা, দুনিয়াত প্রতিনিধি বানাইয়া পাঠাইবার লাগি।" ও কইলো, "তে তুমরা থামো একটু, আমি একটু দেখি আই এর ভিতরের কেরেশমাটা কিতা।" সুবহানাল্লাহ। সুবহানাল্লাহ। ও আদমর ভিতরে দি হামাইছে ইবলিস। হামাইয়া গিয়া সারা ভিতর দেখিয়া কুল্লাইয়া আইয়া বারইয়া কইল, "রে ফিরিস্তা অকল, আশ্চর্য। আল্লায় ই বডির ভিতরে যে কেরেশমা করছইন, তামাম সৃষ্টি জগতর সারাটা আল্লায় অউ বডির ভিতরে দান করছইন।" সুবহানাল্লাহ। এখন তো তার বেটার ভিতরে হামাইছে বড় এক কুমড়া, যে ই যারে বানাইছইন, ইন তো আমার তনে সম্মানী। হে হিংসা করিয়া, কিতা করিয়া? কউক্কা শব্দটা কউক্কা। হিংসা। হিংসা করিয়া ওই সময় হে তার মুখ তনে এক জরা সেপ ফালাইছে। থুক। থুথু। সেপ ফালাইছিল আদমর উপরে। অউ যে আমরার নাভির মাঝে গাত অয় নি সাব? মাতরা নায়। নে গাত অয় নি? ই গাত, অউ জাগাত ফালাইছিল ইবলিস শয়তানে সেপ। থুথু ফালাইছিল। আল্লার ফিরিস্তা কইন, "আল্লাহ, তুমি বানাইলায় মায়া করি আদম, আর হে সেপ ফালাই দিল।" আল্লায় কইন, "ফালাই দেউক। এক কাম করো, অউ জাগা অখানরে খুদাই করি তুলিয়ার অখান দি এক প্রাণী বানাইলাও। অউ প্রাণীর নাম অইলো কালব, কুকুর।" প্রাণীর নাম কিতা? কুকুর। কুত্তা, কুকুর। এটা দেখইন যেন কুকুর মানুষর সংস্পর্শে থাকতে ভালা পায়। মাতইন না চাও। কুকুর মানুষর কান্দাত থাকতে ভালা পায়। আবার কুকুরর মাঝে কিছু ভালা খাইছলত আছে। ইমাম গাজ্জালিয়ে কইন, কুকুরর মাঝে দুই তিনটা ভালা খাইছলত আছে, যুদি ইগুন কুনু মানষে লগ ধরাই দে, তে ই মানুষ দুনিয়া আখেরাতে কামিয়াব অইগেছে। সুবহানাল্লাহ। এখন তো আপনার ভিতরে প্রশ্ন আইছে, মাইগো, কুকুরর মাঝে আরবার ভালা খাইছলত? বুলে, জি অয়। আল্লার বান্দায় বড় সুন্দর ভাঙ্গিয়া কইন, একটা কুকুরে তার মালিকর ফসা গান্দা খানি খাইয়া আস্তা রাইত মালিকর বাড়ি ফারা দে। কথা ঠিক নি সাব? ঠিক। দয়া করি মাতউক্কা, কথা ঠিক নি? ঠিক। একটা কুকুরে তার মালিকর ফসা গান্দা বাসি খাবার খাইয়া বিনা বেতনে সারা রাইত মালিকর বাড়ি পাহারা দে। আপনে টেস্ট করি দেখইন যান। আপনে টেস্ট করি দেখইন যান, আপনার বাড়ি কুত্তা একটা ফালিয়া, ইগুরে আপনে নুন নিমক খাবাইন যানো, দেখবানে দিনর বেলা একটু এলোমেলো চক্কর দিলো, রাত্রিবেলা তার ডিউটি ঠিক আছে চাচা। হে বেটা বাড়ির এক কুনা বায়দি, দাইরর এক কুনা বায়দি অউক আর উঠানর এক কুনা বায়দি অউক, হে হুতিবো ঠিক, তবে রাইতকুর হুতা তার আসল হুতা নায়, রাইতকুর হুতা অইলো তার শিকারি হুতা। দুই ঠেংরে আগেদি এমনে বওয়াইয়া, আর করর দুই ঠেঙ্গর উপরে ভর দিয়া এমন জুইতে হুতিবো, মানি হে দূরবীন লাগাইছে আর CC camera fit করিয়া হুতিছে। মাত বুঝছইন না? হে বেটার স্পিকার তো এটারে ঠিক করিয়া রাখছে বাড়ির পথেদি, আর CC camera fit রাখছে যে কুনু রকম খালি নড়া পাইমু। গেইটে তাইয়া কেউ হামাইবা, টিনর বেড়ার গেইট অউক আর রডর গেইট অউক আর যে জাত অউক, খালি কেউ আইয়া খালি লাড়া দিবা, পয়লাউ তার ওয়ারলেসও ধরি দিবো। কেউ আইছে। লগে অইয়াউ সিসি ক্যামেরা খুলবো। খুলিয়া যুদি দেখে যে দেখা যায়, তে তো দেখা গেলে চিনিলে আর মাততো নায়। আর নাইলে হে টেস্ট করবো। পয়লা জিকাইবো, "তুই কেগু?" তার ভাষায় পয়লা টেস্ট করে, "এই তুই কেগু রে?" যুদি দেখা যায় যে মালিকর কেউ, তে হে জুয়াব দিলাইবা বারবার, "হে মাতিস না, আমি আইছি।" তখন হে বুঝিলিবো আমার মালিক আইছে। মাতইন না? আর যুদি দেখা যায় মাতিরা না চাচা, তে আস্তে আস্তে খালি গিয়ার চেঞ্জ করবো খালি। আস্তে আস্তে খালি বাড়াইবো খালি। ইলা বাড়ানি দিবো, দেখবো যে চেষ্টা করিয়া পারেনি, মালিকরে না ডাকিয়া একলা তানরে বাড়ির বারাবার করিলিতো। মাত বুঝরানি? যুদি মালিকরে না ডাকিয়া একলা বাড়ির বারাবার করিলাইতো পারে, তে হে সাকসেস। মাতইন না? আর যুদি একলা পারে না, তে একবার দিবো হেন মুখা দৌড়, হেন চুর অউক্কা, ডাকাইত অউক্কা। আর একবার মালিকর দরজাত আইয়া কইবো, "আর ঘুমাইও না, উঠি যাও, আইচ্ছে কেগু। রুইসা উঠো, আইচ্ছে নিতোগি করি।" মাত বুঝরানি? অউ যেন বিনা বেতনে সারা রাইত কা রাইত ডিউটি দেয়, ইটা কুকুরর বড় বালা খাইছলত। মাতইন না? বালা খানি খাইয়া ইন্না ফসা গান্দা খাইয়া। আমরার মালিকে আমরারে খাবাইরা যেতা বালা ইন্না ফসা গান্দা। বালা খানি। আফসুস, আফসুস। আল্লার সৃষ্টির মাঝে যত নিয়ামত অকল আছে, সব বালা বালা নিয়ামত অকল আল্লায় আমরারে দান করিলিছে। সুবহানাল্লাহ। আমরার লাগিছে। না, আমরা আমরার মালিকর লগে অত বালা খানি খাইয়াও নিমকহারামি করিনি? মাত্তা নাই। জি, জি, জি। করিনি? এটা কুকুরে তার মালিকর গান্দা খানি খাইয়া আস্তা রাইত ডিউটি দেয়, কিন্তু বউত মানুষ আছি আমরা, আমরার মালিকে আমরারে দুনিয়ার বালাতা খাবাইরা, এর বাদেও পাঁচ ওয়াক্তি নমাজ খান আমরা ঠিক মতো পড়ি? জি না। মাতইন না কেনে? ঠিক নি কথা? অউ ইমাম গাজ্জালিয়ে কইন, এটা কুকুরর এই অভ্যাস যুদি মানষর মাঝে আইনলায়, তে ই মানুষ জান্নাতি বনি যাইবো। জুরে কইন সুবহানাল্লাহ। আফসোস। আমার ভাই অকল, বন্ধু অকল, একটা কুকুররে দুনিয়ার কুনু মানুষে যুদি, কুনু মালিকে যুদি একটা কুকুররে আক্রমণ করে, মারতে চায়, কুনু কারণবশত যুদি কুকুরর উপরে আঘাত করে, মারে, কুনু কারণে যুদি মালিকে তার কুকুররে মারে, তাইলে কুকুরটা উপস্থিত সময় কুল্লাগি হরিয়া যায়গি, বা মালিকে মারিয়া বিদায় করিয়া দিলায়। কিন্তু ই কুকুরটা বাড়ির তনে বারইয়া চিরস্থায়ীভাবে হরিয়া যায় না। কুকুরটার মনর মাঝে থাকে, আমার মালিকর রাগ উঠছে, আমি উল্টামি করছি, আমি উফতামি করছি, আমি অন্যায় করছি, যেখান করা আমার লাগি ঠিক নায়, আমি অখান করিলাইছি, এরদায় আমার মালিকে আমারে মারিয়া বিদায় করছে, মালিকর রাগ উঠি গেছে। আরবার বিকাল বেলা অইলে, সন্ধ্যা বেলা অইলে কুকুরটা আস্তে আস্তে মালিকর বাড়িত, মালিকর দরজাত আইয়া হাজির অইযায়। আমরার আল্লাহ কেমন আল্লাহ? আমরা যে এত নিমকহারামি আমরার আল্লার লগে করি, আমরার মালিকে আমরারে বার করিয়া বিদায় করিয়া দিছইন নি? একটু জুরে কইতে অইবো। আমরার মালিকে আমরারে হরাইয়া দিছইন নি? জি না। আমরার মালিকে বিদায় করছইন নি? জি না। আমরার মালিকে মারছইন নি? বলে জি না। আমরা যত বড় অন্যায় করি, একটা কুকুরর মালিকে, কুকুরে একদিন সামান্য ভুল করছিল, মারিয়া বিদায় করি দিছে। আর আমরা আমরার মালিকর গেছে আইজ 20, 30, 50, 100 বছর ধরিয়া খালি উল্টামি করিয়ার, খালি উফতামি করিয়ার, মালিকরে উফতামি করিয়া বিগড়াইয়ার, মালিকর অন্যায় করতে আছি। এর বাদেও আমরার মালিক আমরার উপরে গুসা অইন না, রাগ করইন না। আমরার মালিকে কইন, "يا عبادي الذين أسرفوا على أنفسهم لا تقنطوا من رحمة الله إن الله يغفر الذنوب جميعا إنه هو الغفور الرحيم." ও আমার হাবিব, আপনে আপনার উম্মত, আমার বন্দা বান্দি অকলরে কইয়া দেউক্কা, তারা জুলুম করতে করতে, অন্যায় করতে করতে, গুনা করতে করতে, নফসর উপরে তারা জুলুম করিলাইছে, অন্যায় করিলাইছে, নাফরমানি করিলাইছে, এত বড় গুনা করছে, এর বাদেও আমি আল্লার দরবার তনে যেন তারা নিরাশ অইয়া না যায়। হাবিব আমার, আপনার উম্মতরে জানাইয়া দেউক্কা, আমার বন্দা বান্দি অকলরে কইয়া দেউক্কা, আমি আল্লার দরবার তনে তারা হরিয়া যাউক না, আমি আল্লার দরবারো তারা বুক ভরা আশা লইয়া থাকউক, আমি আল্লার গেছে তারা ক্ষমা চাইলাউক, আমি আল্লার দরবারো তারা মাফ চাইলাউক। যত বড় গুনা লইয়া আমি আল্লার গেছে মাফ চাইলেও, আমি আল্লাহ রাব্বুল আলামিন গাফুরুর রহিম নামর খাতিরে তারারে মাফ করিয়া দিমু। হাছা করি কউক্কা চাইন, তুলনা করলে দেখা যায় কুকুরর খাইছলত তনে আমরার খাইছলত বালা না বাদ? বাদ। বা খারাপ। এর দায় আল্লার বন্দায় কইন, এ জগতর মানুষ, কুকুরর কিছু খাইছলত আছে, অতারে তুমি লগ ধরাই দিও। অর্থাৎ অখনাইন্তরে একটু তুমি চিন্তা করিও, দেখবায় নে তুমার মালিকর কান্দাত যুদি তুমি থাকো, তে তুমার মালিকে তুমারে দুনিয়াইতো শান্তি, পরকালেও শান্তি, ঠিকানা ঠিক করিয়া দিবা। সুবহানাল্লাহ। আল্লাহুম্মা সাল্লি আলা সাইয়্যিদিনা মাওলানা মুহাম্মদ ওয়া আলা আলি সাইয়্যিদিনা মাওলানা মুহাম্মদ। আল্লাহুম্মা সাল্লি আলা সাইয়্যিদিনা মাওলানা মুহাম্মদ ওয়া আলা আলি সাইয়্যিদিনা মাওলানা মুহাম্মদ। ইচ্ছা করলে আমার নবীজি থাকতে পারতেন আরশে, উম্মতের মায়ায় নবীজি নেমে আসলেন জমিনে। আল্লাহুম্মা সাল্লি আলা সাইয়্যিদিনা মাওলানা মুহাম্মদ ওয়া আলা আলি সাইয়্যিদিনা মাওলানা মুহাম্মদ। আমার ভাই অকল, বন্ধু অকল, দুনিয়াত এমন দরদি আছইন, যেতা দরদি অকল তান স্বার্থর লাগি আমরারে দরদ দেখাইন, কিন্তু বহুত দরদি অকল আছইন, যেতা দরদির কুনু স্বার্থ নাই। এই যে কয়েকজন দরদি, এর মাঝে একজন অইলা মা বাপ, আর জগতর মাঝে মা বাপ বাদে আল্লাহ ছাড়া যুদি কুনু দরদি থাকইন, সবচেয়ে বড় দরদি অইলা আপনার আমার নবী, নবী কামলিওয়ালা। ই নবীর লাখান দরদি দুনিয়াত আর কেউ নাই রে ভাই। সব অইলো স্বার্থর দরদি, স্বার্থর মায়া। মা বাপ আর আমার আল্লার মায়া অইলো ব্যতিক্রম, আর সারার মায়া আর আমার নবীর মায়া আলাদা। জুরে কইন সুবহান। সুবহানাল্লাহ। আল্লায় তো আমারে আপনারে বানাইছইন, আল্লার তো মায়া আছেউ। জগতর সবচেয়ে আলাদা মায়া অইলো আল্লার বন্দার লাগি। মাতউক্কা, আল্লার মায়ার লগে কেউর কুনু তুলনা চলে না। আল্লার বাদে সৃষ্টি জগতো যুদি সবচেয়ে বেশি মায়া কেউ যুদি আমরার লাগি রাখইন, এইন অইলা আমরার নবী। সুবহানাল্লাহ। আমার কথা আন বুঝা গেছে যাবো? আমি আরবার কইয়ার, আল্লার মায়ার লগে তো কুনু তুলনা নাই। আল্লার লগে কেউর কুনু তুলনা চলে নি? নাই। আল্লার মায়া অতুলনীয়। আল্লার মায়ার লগে কেউর তুলনা চলে না। নিঃস্বার্থভাবে যুদি দুনিয়াত কেউ আপনারে মায়া করে, মা বাপে মায়া করে। আর এই জগতর মাঝে সবচেয়ে বেশি মায়া, এমনকি মা বাপর মায়ার চেয়েও মায়া যুদি বেশি কেউ থাকে, তাই এইন অইলা আপনার আমার নবী। সুবহানাল্লাহ। কেনে আমি কথাখানাইন কইয়ার, আল্লায় কইন, আল্লাহ, আমার হাবিব, আপনার উম্মত, আমার বন্দা বান্দি অকলরে কইয়া দেউক্কা, তারা যেন আমি আল্লার দেওয়া নিয়ামত পাইয়া তারা এই নিয়ামতর আলোচনা করে। সুবহানাল্লাহ। আমরা দুনিয়াত বউত নিয়ামত পাইছি ভাই, আপনার আমার শরীলটাও তো আল্লার দেওয়া নিয়ামত। মাতইন না সাব। সারা জগৎ বেচি আপনে একটা চউখ লইতা পারবা তো ভাই? পারতা নায়। ইটা নিয়ামত নায় নি? নিয়ামত। আল্লাহু আকবার। اللهم صل على سيدنا محمد النبي وعلى آله. اللهم صل. صلى الله على سيدنا ومولانا محمد وعلى آله وأصحابه وسلم. মহব্বতে পড়উক্কা, صلى الله على سيدنا ومولانا وعلى آله وأصحابه وسلم. সম্মানিত হাজিরিন, পরওয়ারদিগারে আলমে আমরারে দুনিয়াত যত নিয়ামত দিছইন, তার মধ্যে সবচেয়ে বড় নিয়ামত অইলা নবী কামলিওয়ালা। কউক্কা সুবহানাল্লাহ। হাছা করি কউক্কা চাইন, ই নবীর উম্মত অইয়া আমরার লাভ অইছে না ক্ষতি অইছে? লাভ অইছে। সোনা ভাই, এনে জুরে কউক্কা। লাভ অইছে। কম লাভ না বেশি লাভ অইছে? বেশি লাভ অইছে। দুনিয়াত লাভ, মউতর ঘাটো লাভ, কবরো লাভ, হাশরো লাভ, এমনকি হাশরর ময়দান তনে সবচেয়ে বড় লাভ অইলো ই নবীর উছিলায় আল্লায় আমরারে এক লম্বরে জান্নাতো ঢুকাইয়া দিবা। সুবহানাল্লাহ। এখন হাছা করি কউক্কা চাইন, এত লাভ যখন আল্লায় ই নবীর উম্মতরে দান করলা, ই নবীর উম্মত নবীর পথে আল্লার গুলামিত থাকতাম না ইচ্ছা মতো চলতাম? আল্লার গুলামিত থাকতাম। জুরে মাতউক্কা। আল্লার গুলামিত থাকতাম। নবীর পথে আল্লার গুলামিত থাকতাম না ইচ্ছা মতো শয়তানর পথে চলতাম? জি না। জি? আল্লার গুলামিত থাকতাম। আল্লার গুলামি করতাম নবীর পথে। শব্দটা কউক্কা, আল্লার গুলামি করতাম নবীর অনুসরণে, নবীর উদ্দেশ্যে, নবীর পথরে ধরিয়া। সুবহানাল্লাহ। সুবহানাল্লাহ। দুঃখজনক অইলো সত্য, আমরা আজকে যে পথে রওয়ানা দিছি, একবার নিজর বিবেকরে জিকাইন জানো, আপনে কুন রাস্তাটা ধরছইন। আপনার জীবনর প্রতিটি ক্ষেত্ররে আপনে হিসাব মিলাউক্কা একবার, যে আমি খাই যেন আমার খাওয়াটা কার তরিকা মতো, কার পথে, আমার খাওয়ার নিয়মটা কার স্টাইল অইলো, আমি যেন কাপড় পিন্দি, আমার কাপড় পিন্দাটা কার তরিকা মতো, আমি কার পথে কাপড় পিন্দি। আমার কথা মনে কয় বুঝা যার না সাব? যখন আপনে নিজরে নিজে জিকানি যাইবাগি, আপনে তখন আর ইচ্ছা মতো যেলা মনে চায় ইলা খাইতা পারতা না। মাতইন না? আপনে এক আতো বিড়ি আর এক আতো পানি, এক আতো বিড়ি আর এক আতো চা, আর ইলা মুসলমান আছইন, লেফটিনো বইয়া গিয়া বিড়ি টান্ডায়। বেজার অউক্কা আর খুশ অউক্কা, ইলা মুসলমান নাই নি আমার দেশো? আছইন। লেফটিনো বইয়া বাম্বু টান্ডা চাচায়। অউ যেন মুসলমানি, একবার বিবেকরে জিকাইন জানো বুলে, ইটা কুন তরিকা মতো? ইটা নবীরে অনুসরণ করলায় না শয়তানরে অনুসরণ করলায়? মাতইন না সাব। আপনে এক আতো চা আর এক আতো সিগারেট, সিগারেট খাইরা ডাইন আত দি আর চা খাইরা বাউ আত দি টেঙ্গর উপরে পাও তুলিয়া। মাতইন না? তে এক আতে খাইরায় বিড়ি আর এক আতে খাইরায় পানি, পানি খাইরায় বাউ আত দি আর হিগু খাইরায় ডাইন আত দি। এবার বিবেকরে জিকাইন না বুলে, বিবেক, আমি কার পথে ইখান করিয়ার? ই পথটা নবীর পথ না ইগু শয়তানর পথ? হাছা করি কউক্কা, ই নিয়মটা নবীর দেখার নিয়ম না শয়তানর নিয়ম, কুনটা? শয়তানর। আপনে ভাত খাইতে সময় বইতা কিলা, বওয়ার স্টাইলটা কেমন অইতো, অখান জানা নাই। খানির ভাতগুন লইতা কিলা, অখানও জানা নাই। খাইতা কিলা, অখানও জানা নাই। কতটা খাইতা, অখানও জানা নাই। দে বাবা, বউত দিনে পাইছি, আইজকে এক চুবো অইতো আল্লায়। অকটা নি মুসলমানি? সোনা ভাই, এনে বেজার অইন না, জুরে কউক্কা, অকটা নি মুসলমানি? আপনে বইবা কিলা, খাইবা কিলা, খানির স্টাইল কিলা অইবো, কুন বাতনে খানি শুরু অইবো, কতটা খাইবা, সারা আমার নবীয়ে দেখাইয়া দিয়া গেছে। সুবহানাল্লাহ কওয়া যায় না? সুতরাং আমার নবীর পথে লাভ না শয়তানর পথে লাভ? নবীর পথে লাভ। আপনে ফিনতে সময় কিলা ফিনবা, জুতা ফিনতে কিলা ফিনবা, মুজা ফিনতে কিলা ফিনবা, কাপড় ফিনতে কিলা ফিনবা, ফাইলা কাপড় আর যেলা মনে চায়, জি না, আমি আল্লার গুলাম, নবীর উম্মত। আমার কাপড় ফিনতে অইলে আমি ডাইনে তনে খিয়াল করমু, আমার ডাইন আত আগে হামাইবো। মুজা ফিনতে অইলে ডাইন আত আগে হামাইবো, ডাইন পাও। প্রত্যেকটা বিষয়রে আমি ফলো করমু যে আমার নবীর পথ কুনটা। মাতইন না সাব। এটা কেনে কইরাম? আল্লায় কইছইন, তুমরা নিয়ামতর আলোচনা করো, আর দুনিয়ার যত নিয়ামত আছে, সবচেয়ে বড় নিয়ামত আন নি'মাতুল কুবরা আলাল আলম, সৃষ্টি জগতর সবচেয়ে বড় নিয়ামত অইলা মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লাম। ই নিয়ামতে আমরারে জান্নাতর রাস্তা ধরাইয়া গেছইন না জাহান্নামর রাস্তা ধরাইয়া গেছইন? জান্নাতর রাস্তা। সোনা ভাই, বাবা অকল, জুরে কউক্কা, নবীজি আমরারে জান্নাতর পথ দেখাইয়া গেছইন না জাহান্নামর পথ? জান্নাতর পথ ধরে। তে ই নবীর পথে থাকতাম? থাকতাম। জি? কিলা থাকতায়? আইজ তনে 10, 15, 20 বছর আগে বাচ্চাইন্তে কান্দিলে আমরার মা চাচি অকলে অগুরে কান্দো লইতা, উরো লইতা, কুলো লইতা, পিঠিত লইয়া ফালাইতা আর কইতা, "আল্লাহ, আল্লাহ, ময়না কান্দিও না, ইল্লাল্লাহ, ইল্লাল্লাহ, আমার ময়না কান্দে না।" অতা কইয়া বাচ্চা ইগুর কান্দন হাত করাইতা। যুবক অকল আসিও না বা, আল্লায় দেখরা, আমি আশার লাগি ইখান কইয়ার না। আইজ তনে 15-20 বছর আগে আমরার মা চাচি অকলে অতা কইয়া বাচ্চাইন্তর কান্দন হাত করাইতা, বাচ্চাইনও হাত অইযিতো। এখনকুর যেগুন দুনিয়াত আইরা নয়া, ইতারে ইতা কথা জিকির দি কান্দন বন্ধ করাইলিবায়নি? জি না। তার বাপর ঘরর বন্ধ অইতো না। আরো জিকিরে ইগুর আরো জেং বাড়বো আর। বাড়বো, বাড়বো, বাড়বো। লেখে না? ইগুরে এমন এক অভ্যাস গড়িয়া তুলছো, পেটো লইয়া বেটিয়ে মোবাইলো গান, দুনিয়াত আইবার সময় নাটক, দুনিয়াত আইতে সময় গান, অতা সারা হুনি হুনি ইগু দুনিয়াত এক জোড়া মেলাইবার আগে কান্দন বন্ধ করে না, মেসাবর তাবিজেও বন্ধ নায়, জিকিরেও বন্ধ, কিচ্ছু বন্ধ অয় না। শেষ পর্যন্ত বেটিয়ে কয়, "বুঝছি, আমার ময়নায় কার্টুন দেখতো, মটু পাতলু।" অউ টুন্ডাও ঠান্ডা অইগেল এখন। শুনা ভাইয়াইন, বেয়াদবি মাফ করইন জানো। অউ যে আপনে রাস্তা ধরলা, কুন পথ ধরলা? শয়তানর পথ না নবীর পথ? শয়তানর পথ। পাও ধরিয়া অনুরোধ করমু, মুসলমানি খানরে টিকাইয়া রাখউক্কা। মুসলমানি খানরে ধরিয়া রাখউক্কা। আপনার বাচ্চাগুয়ে বিয়ানতোয়ালা উঠিয়া কিতা করতো, কিতা পড়তো, আপনে বাবায় সিদ্ধান্ত নেউক্কা। আপনার বাচ্চা মৌলিক শিক্ষা, ইসলামী শিক্ষারে গুরুত্ব দিবো নি না হবায়দি পাইলট অইতো করি দৌড় আরম্ভ করবো। আমার কথা বুঝছইন? জি, জি। আপনে বাপ, আপনে মা, আপনে বাপ, আপনে অভিভাবক, আপনার বাচ্চাগুর ভবিষ্যৎ আপনার দেখাইয়া দেওয়া পথর উপরে নির্ভর করবো। ঠিক। সুতরাং আপনে মনো রাখতে অইবো, আমি আল্লার জমিনো শ্রেষ্ঠ নবীর উম্মত অইছি, আল্লায় আমারে নবী কামলিওয়ালার উম্মত বানাইছে। ই নবীরে পাইয়া আমরা খুশি যেলা অইছি, ই নবীর পথ ধরিয়া আমরা চিরকাল খুশি অইয়া জান্নাতো যাইতাম চাই। বড় করি কউক্কা আমিন। আল্লাহ, তুমি আমরারে তৌফিক দিও, কউক্কা আমিন। বড় দুঃখর বিষয়, আপনারা জানইন, বর্তমান বাংলাদেশো, সোনার বাংলাদেশো যেটা শুরু অইছে মানুষ মুসলমানির উপরে, মুসলমানির উপরে যেটা শুরু অইছে, জানি না অদূর ভবিষ্যতে আমরার দেশো আর মুসলমানি থাকবো কি না। এর দায় দুনিয়ার কেউ আপনারে বুঝাইয়া পারতো নায়, মারিয়া পারতো নায়, টেকা দি পারতো নায়, যদি আপনে না বুঝইন। ঠিক। আল্লার দোয়াই দিয়া কইয়ার, বাচ্চাইন্তরে লানিত রাখউক্কা। পয়লা নিজে লানি থাকউক্কা, বাচ্চাইন্তরে লানিত রাখউক্কা। চউখে পথ দেখতা নায়, 5 বছর বাদে আপনার বাচ্চা যে লাইনে চলবো, আপনে কল্পনা করতা নায় ই বাচ্চায় কুন রাস্তা ধরছে। আপনে কল্পনা করতা পারতা নায়, আপনার বাচ্চায় জনাজা পড়তো নায়, কারণ হে হিকলে তো পড়তো। মাতো না ভাই, হিকলে তো পড়তো। হে বেটা নমাজ পড়তো, পারলে তো পড়তো, পড়তো পারে না, হে হিকছে না। আল্লার দোয়াই দিয়া কইয়ার, মুসলমানি খান ধরিয়া রাখউক্কা। এমন এক দিন আইবো, ই জমিনো অলা খৌরা হয়তো কুনু মানুষ পাইতা নায়, কারণ এক সময় সব মানুষ যার যির তালে আগুয়াইতে থাকবো। দুনিয়ার কুনু ওয়াজে কামে আইতো নায়, যদি আপনে আপনারে ঠিক না করইন। আপনে ঘরর অভিভাবক, আপনে মুরব্বি, আপনার বাচ্চারে যদি আপনে লাইন না ধরাইন, আল্লার কসম দিয়া কইলাম, দুনিয়ার কুনু মেসাবে আপনার ঘর ঠিক করতো পারতো না। ঠিক। আপনে ঠিক করতে অইবো। আপনার ভিতরে একবার তো আল্লার ভয় খান আরো রাখবা যে আমার বাচ্চাইন্তরে আমি নমাজি বানাই, আমার বউ বাচ্চাইন্তরে আমি তাগিদ দেই। আমি যদি কই বুলে, "রে আল্লার ওয়াস্তে ভাত খাইবার আগে নমাজ খান পড়ো আগে", তখন দেখবা নে আপনার কথা যেলা হুনবা, দুনিয়ার মোল্লার কথা ইলা হুনা যাইতো না। ঠিক। শুনা ভাইয়াইন, কইয়ার, কারণ একটা ভয় আইছে আমার আইজ কয়েকদিন ধরি যে আল্লায় জানইন ভবিষ্যতে আমরা কুন পথ ধরিয়ার, আমরার বাচ্চাইন্তে কুন পথ ধরবো। আলহামদুলিল্লাহ, ইতা মুরব্বি অকলে তো ই জমিনো বউত বালা ইজ্জতে যাইরাগি, আল্লায় নিছেগি, নিছেগি সময় বউত ইজ্জতে নিছে। আমরার কপালো কুন দুর্গতি আছে আল্লাহ ছাড়া কেউ জানে না। হে যুবক ভাই, অনুরোধ করিয়ার এক দিনি ভাই হিসাবে নিজর জীবন খানরে আল্লার পথে আনো রে ভাই। শুনা ভাইয়াইন, দুনিয়ার যেছাতা করো, ঘুরি ফিরি জানিয়া রাখিও, আমরার একদিন আমরার আল্লার গেছে হাজিরি দেওয়া লাগবো। লাগবো, লাগবো। বেটায় গুড্ডি চালায়, গুড্ডি চালায় যে হে মনে করে বুলে গুড্ডি উড়ের, আর গুড্ডি বাতাস পাইয়া কয়, "আর তোমার কাছে আসবো না।" মালিকে জানে তুমারে রশিদ ধরি টান দিলে যত উপরে থাকো একবার আমার গেছে আইবা। মাতইন না? আইবায় না আইতো না? আইবা। এর দায় ইখান মনো রাখইন যেন দুনিয়ার যততাউ করি না কেনে একদিন আমরার মালিকর গেছে আমরা যাওয়া লাগবো। যাওয়া লাগবো নি ভাই? যাওয়া লাগবো। যাওয়া লাগবো। এরদায় আল্লার ওয়াস্তে অনুরোধ করমু, মুসলমানি খানরে ধরিয়া রাখো। আজকে আমরার গেছ থনে মুসলমানি যারগি। আজকে মসজিদি মক্তবি পড়া উঠি যার সমাজ থনে। আফসুস, আমরার মা বাপে মাদ্রাসাত না পড়লেও ইলা বউত পরিবার আছে, অতা মুরব্বি অকলরে জিকাও। বউত পরিবার আছে, মা বাপে কদম বুসি হিকাইতা, মা বাপে অজু হিকাইতা, মা বাপে জনাজা হিকাইতা, ইলা বউত পরিবার আছে। আইজ যে বেটা হিকাইতো, হে বেটাও নাইতে, আর হে হিকাইতো কিতা? মাতইন না? আফসুস। আল্লাহ তুমার দরবারো ভিক্ষা চাইয়ার, আমরারে তুমার গুলামির লাগি কবুল করো আল্লাহ। আমিন। আল্লাহ তুমার গুলামির লাগি আমরারে কবুল করো আল্লাহ। আল্লাহ আমরারে, আমরার বাচ্চাইন্তরে, আমরার বংশরে কিয়ামত পর্যন্ত তুমি তুমার গুলামির লাগি কবুল করো। আমরারে ইমানর উপরে সাবিত কদম খান রাখিও। কউক্কা আমিন। আমার ভাই অকল, আপনারা 15 জানুয়ারি প্রত্যেক বছর আমার পীর মুর্শিদ ফুলতলি সাব কিবলার বাড়ি ইসালে সওয়াবর মাহফিলো যাইন। ইবারও যাইবা ইনশাআল্লাহ, এর বাদেও মনো করাইয়া দিয়ার, আর মাত্র 2 দিন বাকি না কিতা? দেশি বিদেশি আলিম অকল তশরিফ আনরা। সবচেয়ে বড় কথা অইলো, কেউ আউক্কা না আউক্কা, আমরা আমরার মুর্শিদ কিবলার জিয়ারত করমু। অনো হাজার হাজার কুরআনর খতম, খতম অকল অইবো, তাতে আমরা শরিক অইয়া দোয়াত শরিক অইমু। মাতইন না? ইনো যেন বড় ওয়াজ হুনতাম আর হুনতাম, ইলা কিচ্ছু নায়। আমরা আমরার দোয়াত শরিক অইতাম। একটা দিন আমরা বছরে আল্লার ওলির বাড়ির কান্দাত গিয়া আমরা বইতাম, আল্লার ওলির কিনারাত। আল্লায় আমরারে কবুল করতা কউক্কা, আমিন। আল্লার ওয়াস্তে ভুল বেয়াদবি মাফ করইন জানো। আমি পয়লা অনো দুই তিনটা কথা কইছি দুরুদ শরিফর ব্যাপারে, মনো আছে তো আশা করি? ইনশাআল্লাহ কউক্কা। দুরুদ শরিফর আমল করইন জানো। আর যুদি ধনী অইবার ইচ্ছা থাকে, তাইলে অউ তিনোটার লগে একটা কইছলাম, খিয়াল আছে নি? সুবহানাল্লাহি ওয়া বিহামদিহি, সুবহানাল্লাহিল আযীম ওয়া বিহামদিহি, আস্তাগফিরুল্লাহ, মাশাআল্লাহ, ওয়া বিহামদিহি। অউ একটা পড়তা ফজরর সুন্নত আর ফরজর মাঝখানো 100 বার। কতবার? 100 বার। যুদি সময় কমি যায়, ফরজ পড়বার টাইম মিলের না, তে তিনবার পড়িয়া রাখি দিলা, বাকি 97 বার বাদে পড়লা। মনো থাকবো তো? আল্লায় আমরারে কবুল করতা কউক্কা, আমিন। সাল্লাল্লাহু আলা সাইয়্যিদিনা ওয়া মাওলানা মুহাম্মদ ওয়া আলা আলিহি ওয়া আসহাবিহি ওয়া সাল্লাম। সাল্লাল্লাহু আলা সাইয়্যিদিনা ওয়া মাওলানা মুহাম্মদ ওয়া আলা আলিহি ওয়া আসহাবিহি ওয়া সাল্লাম। مولاي صل وسلم دائما أبدا على حبيبك خير الخلق كلهم. اللهم آمين. الحمد لله رب العالمين والعاقبة للمتقين والصلاة والسلام على أشرف الأنبياء وسيد المرسلين وعلى آله وأصحابه أجمعين. ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. যত বড় গুনাগার অই না কেনে আল্লাহ, তুমার দরজা ছাড়িয়া তো গুলাম অকলর আর যাইবার জাগা নাই। কুকুর হইয়া ঘুরি মুনিবের দুয়ারে, তাড়াইয়া দিলে কুকুর আসি ফিরে ফিরে। মারিলে মারিতায় পারো সেলো জাটা দিয়া, মায়ের শিশু বাচ্চার মতো কুলে নেও তুলিয়া। যত বড় অপরাধী অইলা কেনে আল্লাহ, তুমার গুলাম অকল তো তুমার দরজা ছাড়িয়া যাইবার জাগা নাই। মাবুদ, গুলাম অকলরে তুমার দয়া দিয়া মাফ করিয়া দিলাও। তুমার হাবিবর ইজ্জতে আমরারে মাফ করি দেও মওলা। তুমার কাবার ইজ্জতে আমরারে মাফ করিয়া দেও। আমরারে দুজখো জ্বালাইয়া তো তুমার কুনু লাভ অইতো না রে বা মওলা। ভিক্ষা চাইয়ার, দুজখর আগুইন তনে ফালা চাইয়ার, গুলাম অকলরে মাফ করিয়া জান্নাতি কবুল করো। রব্বুল আলামিন, জমিয়ে মুর্দেগানরে মাফ করিয়া দেও, খাস করি মা বাপরে মাফ করি দেও, কবরবাসী মাই বাবার কবররে জান্নাতর বাগান বানাও। আয় আল্লাহ, আমার মতো বহুত এতিম অকল ই মাহফিলো হয়তো হাজির আছে। জানি না কার মার কবরো, কার বাবার কবরো দাউ দাউ করিয়া আগুন জ্বলে। দোয়াই তুমার খোদাইর দোয়াই, আমরার মা বাবার কবররে জান্নাতর বাগান বানাই দেও আল্লাহ। বহুত সন্তানর মুখর বাদি মৌতর সময় মা বাবায় ফিরি ফিরি চায়, আর মনে মনে কয়, "বাচ্চা রে, সারা জীবন যা কামাই করছি সবতা তোর আতো রাখিয়া গেলাম। মরি যাওয়ার বাদে আমারে নেকি দি ইয়াদ খান রাখিস। শয়তানর বাজারো পড়িয়া তুমি মাবুদরে ভুলি গেছি, মা বাবার কথা ভুলি গেছি। আল্লাহ, নিমক হারাম অকলর মা বাপরে মাফ করিয়া দেও।" رب ارحمهما كما ربياني। আয় আল্লাহ, অপরাধীয়ে যখন অপরাধ স্বীকার করিলায়, দুনিয়ার মানষেও মাফ করি দেয়। দুনিয়ার অপরাধী অপরাধ স্বীকার করিলে মানষে মাফ করি দিলায়। আমরা যত বড় অপরাধী অইলাম রে, স্বীকার করিয়ার, আমরারেও মাফ করিয়া দেও আল্লাহ। গুনার কারণে আমরারে দুনিয়াত বেইজ্জত করিও না, হাশরর ময়দানো আমরার মুখখান দুনিয়াত বেইজ্জত করিও না, হাশরর ময়দানো আমরার মুখখানরে কালা করিও না আল্লাহ। যত বড় অপরাধী অইলা কেনে, তুমি মাবুদ ছাড়া তো আইজ পর্যন্ত কুনু মানুষর পাও সেজদা দিছি না। মাবুদ গো, ও মওলা, তুমার হাবিবর ওসিলায় গুলাম অকলরে মাফ করিয়া দেও। সারা জীবন মৌলানা মিয়া সাব মুসলমান নাম লাগাইয়া মৌতর সময় আমরারে বেঈমান বানাইয়া মারিও না। আল্লাহ, আমরারে ইমান লুটেরা ডাকাইত অকলে চাইরোবায় তনে বেড়ি লাইছইন রে বা মওলা। তুমার হাবিবর ওয়াস্তা দিয়া ভিক্ষা চাইয়ার, আমরারে আমরার বাচ্চাইন্তরে বেঈমান বানাইও না। আমরারে আমরার বংশর কুনু মানুষরে বেঈমান বানাইও না আল্লাহ। আমরারে ইমানর উপরে সাবিত কদম খান রাখিও। তুমার গুলামির লাগি আমরারে কবুল করিও। আল্লাহ, যদি ই জমিনো শাহজালাল সাবরে না পাঠাইতায়, তুমার দিন হয়তো আমরা পাইতাম না। যদি আমার পীর মুর্শিদ ফুলতলি সাব না দিতায়, হয়তো আইজকে সঠিক একটা তরিকা পাইতাম না। তুমার অলি অকলর দরজারে বুলন্দ করি দেও আল্লাহ, তারার দরজারে লাখ কোটি গুণ বাড়াইয়া দেও। দুনিয়াত যেভাবে তারার লগ ধরাইছো, কবরে হাশরে মিজানে ফুলসিরাতে তুমার মায়ার বন্ধু অকলর কাফেলাত রাখিও। আল্লাহ, সিলসিলার বুজুর্গানে দিন অকলর দরজারে বুলন্দ করি দেও। আমার পীর মুর্শিদর মাহফিল খানরে কবুল ফরমাও। দুনিয়ার বিভিন্ন দেশ তনে লক্ষ লক্ষ মানুষ তুমার অলির বাড়িত আইতা আশা করছইন রে বাবা। আল্লাহ, ই মাহফিল খানো গিয়া আমরা হতভাগা অকলরে খাদিম অইয়া খাটবার তৌফিক এনায়েত ফরমাও। ইয়া আল্লাহ, ভিক্ষা চাইয়ার মওলা, ই মাহফিল তনে কুনু চাইলরে খালি বিদায়। আয় আল্লাহ, আমরারে তুমার গুলামির লাগি কবুল করো। আমরার বংশর মানুষরে কুনুদিন ফকির বানাইও না। আল্লাহ, মসজিদ মাদ্রাসার সাহায্যকার অকলরে দুনিয়া আখেরাতে সাহায্য। ই মাহফিলর সাহায্যকার অকলরে দুনিয়া আখেরাতে সাহায্য। আল্লাহ, ভিক্ষা চাইয়ার মওলা, আমরারে তুমার গুলামির লাগি কবুল করো। আমরার বিদেশি অকলরে মায়া করো। আল্লাহ, আমরার বিদেশি অকলরে মায়া করো। আমরার যত দেশো যত বিদেশি আমরার দেশি আছইন আল্লাহ, আমরার মুসাফির ভাইয়াইন্তরে তুমার কুদরতর হাওলা করলাম। আল্লাহ, আমরার বিদেশি অকলরে তুমি শান্তিতে রাখো। আমরার বিদেশি অকলরে হালাল রুজি দিয়া মালামাল করি দেও। আল্লাহ, বাংলাদেশি যত মানুষ দুনিয়ার যত জাগাত আছইন, শান্তির জীবন দান করো। আয় আল্লাহ, হারমাইন শরীফাইনর মকবুল জিয়ারত আমরারে নসিব। আল্লাহ, গুনার কারণে অ্যাক্সিডেন্টর মউত দিও না। আগ্নিত জ্বালাইয়া, পানিত ডুবাইয়া, কারেন্টো গ্যাসো লাগাইয়া, গাড়ির নিচে ফালাইয়া মারিও। আমরা সবটা তুমার কুদরতর হাওলা করলাম। দুয়াই তুমার খুদাইর দুয়াই, দুয়াই তুমার খুদাইর দুয়াই, দুয়াই তুমার ইজ্জতর দুয়াই মওলা। আমরার গুনার কারণে দুনিয়াত কুনু ঘাটো আমরারে বেইজ্জত খান করিও না। আল্লাহ, আমরারে দুনিয়াতও বেইজ্জত করিও না, হাশরর ময়দানো আমরার নবীর সামনে আমরারে বেইজ্জত খান করিও না। وسلام على المرسلين والحمد لله رب العالمين بحق لا إله إلا الله. السلام عليكم.